بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މަގޭ ސުވާލަކީ ޕްރޮގްރާމްގެ 24 ވަނަ އެޕިސޯޑު ބައްލަވަމުން ގެންދަވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ޕްރޮގްރާމަކީ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިއްބެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ހިތްޕުޅުގަ އުފެދޭ ދީނީ ސުވާލުތަކަށް ޖަވާބު ހޯދާދިނުމުގެ މަޤްޞަދުގަ ފެށިގެން ކުރިއަށްދާ ޕްރޮގްރާމެއް. މިރޭ ޕްރޮގްރާމާ ހަމައިން އަޅުގަނޑުމެން އައިއިރުގަވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ސުވާލުތަކެއް ލިބިފަ އެބަވޭ. ހަމަ ވަގުތު ތަންދިން މިންވަރަކުން އިންޝާﷲ އެ ހުރިހާ ސުވާލުތަކަށް ޖަވާބު އެރުވުމަށް މަސައްކަތް ކުރަމުން ދާނެ ވާހަކަ ދަންނަވާލަން. މިރޭ ޕްރޮގްރާމުގައި އަޅުގަނޑުމެންނާއެކު ބައިވެރިވެ މިދެއްވަނީ އަޅުގަނޑުމެން ޝޭޚް، ފަޟީލަތުއް ޝޭޚް މުޙައްމަދު އިބްރާހީމް. އައްސަލާމު ޢަލައިކުމް ޝޭޚް. ވަޢަލައިކުމުއް ސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝޭޚް، އަޅުގަނޑުމެން މިރޭ މި ޕްރޮގްރާމުގަ ބަލާލިއިރު ފުރަތަމަ މި ސުވާލަކީ މި ހުރިހާ ނަމާދެއްވެސް ވަގުތަށް އަދާ ކުރަމޭ ބޭފުޅަކު ސުވާލު ކުރައްވާ މިއޮތީ. އެހެން ނަމަވެސް ފަތިސް ނަމާދު ކުރުމަކީ އެއީ ވަރަށް އުނދަގޫ ކަމެކޭ އިނގޭތޯ. އަދި ހޭލެވޭ އިރު ގިނަ ފަހަރަށް މި ހުންނަނީ އިރުއަރާފައްޔޭ. ދެން އެކަމާ ވަރަށް ދެރަވާ ކަމަށް އިނގޭތޯ. އެހެންމަ އެ ބޭފުޅާ ސުވާލު ކުރައްވާ މި ވަނީ ފަތިސް ނަމާދު ތެދުވަން ނުވަތަ ހޭލަން ފަސޭހަ ގޮތެއް ބުނެދެއްވާށޭ ވިދާޅުވެ ސުވާލު ކުރައްވާ ވަނީ. بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، ކޮންމެ ކަމަކީ ވެސް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަށް މަސައްކަތް ކުރީމަ ފަހިކޮށްދެއްވާ ކަންތައްތައް. ހަމައެކަނި ދެރަވިޔަސް އަދި ދުޢާ ކުރިޔަކަސް އެކަމަކުން ފައިދާއެއް ނުކުރާނެ، އެކަމަށް މަސައްކަތް ނުކުރާހާ ހިނދަކު. މިހާރު ފަތިސް ނަމާދަށް ނުހޭލެވޭކަން އެބަ އެނގޭ. މިހާރު އެބަ ހުރި ވަސީލަތްތައް އެކަމަށް ބާރުއަޅާ ވަސީލަތްތައް އެބަ ހުރި މިހާރު. އެހެންމަ އެ ވަސީލަތްތައް އެހެރީ ހަމަ އަހަރުމެންނަށް ރަނގަޅު ގޮތުގަ ބޭނުން ހިފޭން. އެލާމު ކުރެވެން އެބަ ހުރި، ގަޑިތައް އެލާމު ކުރެވެން އެބަ ހުރި، ފޯނުގެ އެލާމު އެބަ ހުރި. އެހެންމަ އެ އެލާމުތައް ޖައްސައިގެން އަޅުގަނޑުމެން އެގޮތަށް ނުހޭލެވޭ ކަމުގަ ވާނަމަ ނިދަން ޖެހޭނީ. އެއް އެލާމު ނުވެއްޖިޔާ ދެ އެލާމު ވެސް ކުރަން ޖެހޭނެ. ދެ އެލާމު ނުވެއްޖިޔާ ތިން އެލާމު ވެސް ކުރަންވީ ހަމަ. އެ ހަމަ ހޭލުމަށް ގަދައަޅާ މަސައްކަތް ކުރަން ޖެހޭނެ. އެ ފަތިސް ނަމާދު އިރުއެރުމުގެ ކުރިން ކޮންމެހެން ވެސް ކުރަން ޖެހޭނެ. އެގޮތަށް ކޮންމެ ދުވަހަކު ހަމަ އިރު އަރާ ފަހުން ފަތިސް ނަމާދު ކުރީމަ އެ ކަމަކު ނުދާނެ އެއްގޮތަކަށް ވެސް. އެހެންވީމާ އެ ނަމާދަށް ހޭލުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތައް އެހެރީ. ދެން ހަމަ މީހަކު ލައްވާ ގޮވުން ވެސް އެއީ ހަމަ އޮތް ކަމެއް. އެ ފަތިސް ނަމާދަށް ހޭލާ މީހަކު ލައްވާ ގޮވުން ވެސް، ތިމަންނަ ގޮވާލަދޭށޭ ފަތިސް ނަމާދަށް. ދެން ގިނަ މީހުން މި ހުންނަނީ އެލާމު ބަހައްޓާފަ. އެހެންމަ އެލާމު އަޅުގަނޑުމެންނަށް އެކަމަށް މަދަދު ހާސިލް ކުރެވޭނެ. އެހެންމަ އެކެތިން ނުވެއްޖިޔާ ދޭތިން، ދޭތިން ނުވެއްޖިޔާ ތިނެތިން ވެސް އަޅުގަނޑުމެން އެކަން ކުރެވޭތޯ މަސައްކަތް ކުރަން ޖެހޭނެ. މަސައްކަތް ކުރުމާ އެކުގަ އެކަން ކާމިޔާބު ވާނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވެސް ކާމިޔާބު ދެއްވާނީ، އަދި ހެޔޮ ކަންތައްތަކަށް މަގު ފަހިކޮށްދެއްވާނީ ވެސް އެ ކަންތައްތަކަށް މަސައްކަތް ކުރީމަ. މަސައްކަތް ނުކުރާހާ ހިނދަކު ހެޔޮ ކަމަކަށް ވެސް މަގެއް ފަހިވެގެނެއް ނުދާނެ. އެ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، "والذين جاهدوا فينا لنهدينهم سبلنا." ތިމަން ﷲ މަގުގަ މަސައްކަތް ކުރާ މީހުންނަށް ތިމަން ﷲ މަގު ދައްކަވާ ހުށީމޭ. މަސައްކަތް ކުރާ މީހުންނަށް މަގު ދައްކަވާނެ އެކަލާނގެ. މަސައްކަތް ނުކުރާ މީހަކަށް މަގެއް ނުދައްކަވާނެ. ހެޔޮ ކަންތައްތައް އަދި ހިތަށް އެރިޔަސް، އެ ކަންތައްތަކަށް މަގު ފަހިވެގެނެއް ނުދާނެ. އަދި ދެންނެވިޔަސް ﷲ ގެ ޙަޟްރަތުގަ ހެޔޮ ކަންތައްތަކަށް އެދި ދެންނެވިޔަސް އެކަންކަމަށް މަގު ފަހިވެގެނެއް ނުދާނެ، އެކަންކަމަށް މަސައްކަތް ނުކުރާ ހިނދަކު. އެހެންމަ އެ ހެޔޮ ކަންތައްތައް ހާސިލް ކުރުމަށް މަސައްކަތް ކުރަން ޖެހޭނެ މީހާ. އޭނާ ކުރެވުނު އެންމެ ބޮޑަކަށް، އޭނާ ކުރެވުނު އެންމެ ބޮޑަކަށް މަސައްކަތް ކުރީމަ އެ ކަންތައްތަކަށް ﷲ ތައުފީޤު ދެއްވާނެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ނަމާދުގެ އިޢުތިދާލުގަ ހުރެ ސާބިތުވާ އެއް ދުޢާއަށްވުރެ ގިނަ ދުޢާ ކިޔިދާނެތޯ؟ އަދި ސާބިތުވާ ހަމަ ބައިވަރު ދުޢާ ވެސް ކީދާނެ. އަދި އެކަހެރިކޮށް ނަމާދު ކުރާއިރުގަ ހަމަ ވީހާވެސް ގިނައެއްކޮށް ހަމަ ކިޔަންވީ. ވީހާވެސް ގިނައެއްކޮށް ކިޔަންވީ. ހަމަ އިޢުތިދާލުގަ ވެސް، ރުކޫޢުގަ ވެސް، ސުޖޫދުގަ ވެސް ހަމަ ސާބިތުވާ ދުޢާތައް ކިޔަމުން ދާންވީ ހަމަ. ދެން އިމާމް މީހާ އެއްކޮށް ނަމާދު ކުރާ، ޖަމާޢަތުގަ ނަމާދު ކުރާއިރުގަ ކޮންމެ ގޮތެއް ވިޔަސް ކިޔޭނީ ވަގުތު ލިބޭ މިންވަރަކުން. އިމާމް މީހާ އެއްކޮށް ނަމާދު ކުރާއިރުގަ ވަގުތު ލިބޭ މިންވަރަކުން ކިޔޭނީ. އެހާ ދިގެއް ނުވާނެ އިމާމިޔާ އެއްކޮށް ކިޔަވާ، ނަމާދު ކުރާއިރަކު. އެހެންވީމާ، އެކަހެރިކޮށް ނަމާދު ކުރާ އާންމުކޮށް މި ދަމު ނަމާދު އެކަހެރިކޮށް މި ކުރެވެނީ. ދަމު ނަމާދު ކުރާއިރުގަ ﷲ ގެ ނަބިއްޔާ ވެސް ވަރަށް ދިގު ކުރައްވާ ރުކޫޢާ ސުޖޫދު ވެސް. އެހެންވީމާ، ޖަމާޢަތުގަ ނަމާދު ކުރިޔަސް ވަގުތު ލިބެންޏާ ހަމަ އެއް ދުޢާއަށްވުރެ ގިނަ ދުޢާ ވެސް ހަމަ ކިޔަންވީ މައްސަލައެއް ނޫން. އެއީ ކިޔަން ހަމަ އެދެވިގެންވޭ، އެދެވިގެންވާ ކަމެއް. އާދެ. ދެންމެ ސުވާލަކީ، މި ޒަމާނުގަ ކައިވެނީގެ ރަނުގެ އާންމު އަގަކީ ކޮބައިތޯއޭ؟ އަޅުގަނޑަށް ހީވަނީ މި ރަން ކިޔުން އެންމެ ރަނގަޅު ވަރަކީ ކޮބައިތޯއޭ؟ އެގޮތަށް ކަންނޭނގެ މި ސުވާލު ކުރައްވާ މި ދެއްތޯ؟ ރަނުގެ އާންމު އަގަކީ ކޮބައިތޯއޭ؟ އާދެ، ރަން، ކާވެނީގެ ރަން ތިއޮތީ ދޯ؟ ކާވެނީގެ ރަން. އާދެ، ކާވެނީގެ ރަނެއް ކަނޑައަޅުއްވާފައެއް ނެތް ޝަރީޢަތަކު. އޭގެ އޮތީ ކީރިތި ޤުރުއާނުގަ ވެސް އޮތީ ތިޔަބައިމީހުން އެ ކަނބަލުންނަށް ޤިންޠާރަން، ރަނުގެ ބޮޑު ފުނިވަރެއް ދީފަވީ ކަމުގަ ވިޔަސް ވަރިކޮށްފަ އެއް މިންވަރެއް ވެސް ނާތުލާށޭ. އޭގެން ކުޑަ މިންވަރެއް ވެސް ނާތުލާށޭ. އެހެންވީމާ އެ އާޔަތުން ޢިލްމުވެރިން އިސްތިދްލާލު ކުރައްވާ ކިތަންމެ ބޮޑު އަދަދެއް ވެސް އަންހެން މީހާ ކީދާނެ ކަމަށް. ރަނުގެ ގޮތުގަ ކިތަންމެ ބޮޑު އަދަދެއް ވެސް ކީދާނެ ކަމަށް. އެކަމަކު ޝަރީޢަތުގަ ބާރު އަޅުއްވާފަ މިވަނީ ކުޑަ އަދަދެއް ކިޔަން. ފިރިމީހާ ކުޅަދާނަވެގެންވާ މިންވަރަކުން ކިޔަން. ކުޑަ އަދަދެއް ކިޔަން. އަދި އެންމެ ބަރަކާތްތެރި ކާވެންޏަކީ ވެސް އެ ކާވެންޏެއްގަ ރަން ކުޑަކޮށް ކިޔޭ ކާވެންޏެއް ކަމުގަ، ކާވެނި ކަމުގަ ބަޔާން ކުރައްވާފަވޭ. އެއީ ފިރިމީހާ ވެސް އުފާ ކުރާނެ އަނބިމީހާ އެގޮތަށް ކުޑަކޮށް ރަން ކީމާ. ކުޑަކޮށް ރަން ކީމަ ފިރިމީހާ ވެސް އުފާ ކުރާނެ. އެކަމަކު ފިރިމީހާއަށް ބުރަވާ ވަރަށް ރަން ކީމާ އޭނާ ކާވެނީގެ ކަންތައްތައް ފެށުމުގެ ކުރިއަށް އޭނާ ކާވެނި މަތިން ފޫހިވެގެން ގާދާނެ. ކާވެނި މަތިން ފޫހިވެގެން ގާދާނެ އޭނާ ކާވެނި ކަންތައްތައް އަދި ރަނގަޅަށް ނުފެށި އުޅެނިކޮށް. އެހެންވީމާ ކާވެނީގެ ރަން ވީހާވެސް ކުޑައެއްކޮށް ކިޔުމަށް ބޮޑަށް ބާރު އަޅުއްވާފަ މިއޮތީ. އެކަމަކު އަންހެން ކަނބަލުންނަކަށް ވަކި ވަރެއް ކަނޑައަޅުއްވާފައި ޝަރީޢަތަކު ނެތް ރަނުގެ ގޮތުގަ މިހާވަރު ކިޔާށެކޭ. އާދެ. ތަނބެއްގެ ސަބަބުން މެދު ކެނޑިފަ ހުންނަ ސަފެއްގަ ނަމާދު ކުރުމަކީ މީ ކޮންކަހަލަ ކަމެއްތޯ؟ އާދެ، ދެ ތަނބު ދޭތެރޭގަ ސަފު ނަހަދަން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަންގަވާފަ ވަނީ. އަޞްޙާބު ބޭކަލުން ވިދާޅުވަނީ، ތިމަންނަމެންނަށް ﷲ ގެ ނަބިއްޔާ މަނާ ކުރައްވާފަ އެވަނީ ދެ ތަނބު ދޭތެރޭގަ ސަފު ހެދުން. އަދި އޭރުގަ ދެ ތަނބު ދޭތެރޭގަ ސަފު ހަދާ މީހުން އެ ދެ ތަނބު ދޭތެރެއަށް އެރީމަ ފައްސާލެވޭ. މާނަޔަކީ އެ ދެ ތަނބު ދޭތެރެއަށް އެތަނުން ބައިލާ ހެދޭ އޭރުގަ. ޖަމާޢަތް ހަދާއިރުގަ، ޖަމާޢަތް ހެދެމުން ދާއިރުގަ، އެތަނުގަ ސަފު ހެދީމާ، އެ ބައެއް މީހުން އެތަނަށް އަރާ މީހުން ފައްސާލާ ހަދައޭ. އެގޮތަށް ވެސް ޙަދީޘް އައިސް އެބަހަރި. އެހެންވީމާ، ދެ ތަނބު ދޭތެރޭގަ ސަފު ނަހަދަން މިއޮތީ އަންގަވާފަ. އެއީ ސަފު މެދު ކެނޑޭތީވެ. ދެން މަނާ ކުރައްވާފަ އޮތްކަމެއް، ނަހީ ކުރައްވާފަ އޮތްކަމެއް، ދެން އަޅުގަނޑުމެން ކީއްކުރަން ކުރަންވީ؟ އެ ހާދަ ބަޔަކު މަސައްކަތްކޮށްފިޔޭ އެތާނގަ ސަފު ހެދުމަށް ހުއްދަ ދޭން. އެކަން ދިރުވަން. ހަމަ ކިޔަވައިގެން އައިސް ތިބި މީހުންނޭ. ކިޔަވައިގެން އައިސް ތިބި މީހުން ހަމަ އެކަން ދިރުވަން ހާދަ މަސައްކަތެއް ކޮށްފިޔޭ. އަޅުގަނޑު ހިތަށް އަރަނީ މި ދީނީ ގޮތުން މި ސާބިތުވާ ކަންތައްތައް، އެ ކަންތައްތައް ހަމަ އޮއްބާލާފަ އެމީހުން އެއާ އިދިކޮޅު ގޮތް ސާބިތު ކުރަން މި މަސައްކަތް ކުރަނީ ކީއްވެގެން ބާއޭ؟ އަޅުގަނޑުމެން ހަމަ ކިޔަވައިގެން އައިސް އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ ހަމަ ސުންނަތް ގޮތް ދިރުވޭތޯ. ހުރިހާ ގޮތަކުން ވެސް ސުންނަތް ގޮތް ދިރުވޭތޯ. އެކަމަކު ހާދަ މީހަކު މަސައްކަތް ކޮށްފިޔޭ އެ ކަންތައްތައް ހަމަ އޮއްބާލަން. އޮއްބާލާފައި ދެ ތަނބު ދޭތެރޭގަ ސަފު ހެދުން ހަމަ އެއްވެސް މައްސަލައެއް ނެތްކަމަށް ބަޔާން ކުރަން. އެއްވެސް މައްސަލައެއް ނެތްކަމަށް ކިހިނެއް ބަޔާން ކުރާނެ؟ ﷲ ގެ ނަބިއްޔާގެ ޒަމާނުގަ ނަހީ ކުރެވިގެންވާ ކަމެއްގެ ގޮތުގައި އޮތީ ޙަދީޘްގަ. ނަހީއާ ތިމަންނަމެންނަށް ނަހީ ކުރެވިގެންވޭ ދެ ތަނބު ދޭތެރޭގަ ސަފު ހެދުން. ދެން މަޖުބޫރީ ހާލަތެއް ނެތިއްޔާ އެ ކީއްކުރަން އެ ދެ ތަނބު ދޭތެރޭގަ ސަފު ހަދަން ގޮވާލަންވީ؟ އަސްލު ހަގީގަތުގެ ސުންނަތަށް ނޭދޭ މީހުން އެއީ، ސުންނަތް ދިރުވަން ނޭދޭ މީހުން، ސުންނަތް ފެތުރެން ނޭދޭ މީހުން އަސްލު އެގޮތަށް އެ ކަންތައް އެ ކުރަނީ. އެ ހަމަ މަދު ބައެއްގެ މަސައްކަތުން އެ ކަންތައްތައް ހަމަ ހުއްޓުމަކާ ހަމައަކަށް އައިސްފައޭ މިއޮތީ ރާއްޖޭގަ. އެކަމަކުވެސް ބައެއް މީހުން ހަމަ އެބަ މަސައްކަތް ކުރޭ ހަމަ ހެސްކިޔާފަ އެބަ މަސައްކަތް ކުރޭ ހަމަ އެ ކަންތައްތައް އޮއްބާލަން. ހަމަ އެ ދެ ތަނބު ދޭތެރޭގަ ސަފު ހަދުވަން ހަމަ ގަދަކަމުން. ހަމަ ކިޔަވައިގެން ތިބި ކަމަށް ދައުވާ ކުރާ މީހުން ހަމަ. އެ ވަރަށް ދެރަ ކަމެއް ހަގީގަތުގައި. އެ ސުންނަތުން ސާބިތުވާ ކަންތައްތައް އެގޮތަށް އެ ކަންތައްތައް އިންކާރުކޮށް، އެ ކަންތައްތައް އޮއްބާލަން މަސައްކަތް ކުރުމަކީ އެއީ ވަރަށް ދެރަ ކަމެއް. އެއީ މަދު ބަޔަކު އެ ކަންތައް ދިރުވަން މަސައްކަތް ކުރާއިރުގަ. އެމީހުންނަށް އެއްބާރުލުން ދީ، އެމީހުންނަށް އެއްބާރުލުން ދީ، އޭރަކަށް ނޫން އެ ބޮޑަށް ފެތުރިގެން ދާނެ ވެސް ސުންނަތުގެ ކަންތައްތައް. މީ އަސްލު ހަގީގަތުގަ ކިޔަވައިގެން ތިބި އެތައް ބަޔަކާ ވެސް ޚިލާފަށޭ މިތަންތާނގަ މި ސުންނަތުގެ ކަންތައްތައް ފެތުރިގެން މިދަނީ. ކިޔަވައިގެން ތިބި އެތައް ބަޔަކާ ވެސް ޚިލާފަށް. އެހެންވީމާ، އެ ދެ ތަނބު ދޭތެރޭގެ ސަފު ހެދުން މިއޮތީ މަނާ ކުރައްވާފަ ﷲ ގެ ނަބިއްޔާ. ދެ ތަނބު ދޭތެރޭގެ ސަފު ހަދައިގެން އަސްލު ނުވާނެ ކިރިޔާވެސް ވަންޏަކާއޭ. ދެން ހުކުރު ދުވަސް ދުވަހުގަ އެއީ ދެން މިސްކިތް ފުރިގެންދާ ދުވަސްތައް އެ ހުންނަނީ. އެ ދުވަސްތަކުގަ ޢީދު ނަމާދު ފަދަ ނަމާދުތައް، އެ ނަމާދުތަކުގަ ދެން ދެ ތަނބު ދޭތެރޭގަ ސަފު ހެދިދާނެ. އެއީ މަޖުބޫރީ ހާލަތު. އެއީ ދެން މިސްކިތް ފުރިގެން ބޭރުގަ ވެސް ސަފު ހެދޭ ވަގުތުތައް އެ ހުންނަނީ. އެ ހާލަތްތަކުގަ ހެދޭނެ. އެކަމަކު އެ ދެ ތަނބު ދޭތެރެ ނޫން ތަންތަނުގަ ސަފު ހެދެން އޮއްވާ ދެ ތަނބު ދޭތެރޭގަ ކީއްކުރަން ސަފު ހަދަންވީ؟ އާދެ. މަތިންދާ ބޯޓުގަ ނަމާދު ވަގުތު ޖެހިއްޖެނަމަ، ނަމާދު ކުރާނީ ކިހިނަކުންތޯ؟ އަދި މި ހާލަތުގަ ތަޔައްމަމް ކުރެވިދާނެތޯ؟ ސުވާލު ކުރައްވާ ބޭފުޅުން. ދެން މަތިންދާ ބޯޓުގަ ވުޟޫ އެބަހުރި ކުރެވެން. މަތިންދާ ބޯޓުގަ ވުޟޫ އެބަހުރި ކުރެވެން. ދެން މަތިންދާ ބޯޓުގަ ހިރަފުސް ވަރަށް ނުލިބޭނެ. ދެން ވަރަށް ސާފުކޮށްފަ ހުންނާނީ އޭތި ދޯ. މަތިންދާ ބޯޓު ވަރަށް ސާފުކޮށްފަ ހުންނާނީ، ވެކިއުމް އަޅާ ވަރަށް ބޮޑަށް ސާފުކޮށްފަ. ދެން ހިރަފުހުގެ އަސަރު ވެސް ވަރަށް ކުޑަވާނެ. އަދި ހުއްޓަސް ހިރަފުހުގެ އަސަރު ވަރަށް ކުޑަވާނެ. ދެން ކޮންމެ ގޮތެއް ވިޔަސް މަތިންދާ ބޯޓުގެ ފެން ލިބޭ އެބަ. ހަމަ ވުޟޫ ކޮށްލެވޭނެ. ދެން ނަމާދަށް ފަރުވާތެރި މީހަކު އަޅުގަނޑަކަށް ހިޔެއްނުވޭ ދެން އިތުރު ގޮތްގޮތް ހޯދަން މަސައްކަތް ކުރާނެ ހެންނެއް. ވުޟޫ ކުރެވެން ހުއްޓައި. ވުޟޫ ކުރެވެން ހުއްޓަ ތަޔައްމަމެއް ނުވެސް ކުރެވޭނެތާ. ވުޟޫ ކުރެވެން ހުއްޓައި. ހަމަ އަޅުގަނޑުމެން މަތިންދާ ބޯޓުގަ ދަތުރު ކުރިއިރުގަ ކިޔަވަން އުޅުން އިރުގަ އަޅުގަނޑުމެން ހަމަ ފާޚާނާއަށް ވަދެ ހަމަ ވުޟޫ ކޮށްލަނީ ހަމަ. ވުޟޫ ކޮށްލައިގެން ނަމާދު ކުރަނީ. ނަމާދު ކުރަން ހަމަ ޖާގަ ވެސް އޮވޭ. ޖާގަ އޮތީ ހަމަ ރަނގަޅީ ނަމާދު ކޮށްލުން ހަމަ އެ ޖާގައިގެ ބޭނުން ހިފައިގެން. ޖާގަ އޮތިއްޔާ، ޖާގަ ނެތިއްޔާ ދެން އެ މަޖުބޫރީ ހާލަތެއް ގޮނޑީގައި އިނދެގެން އަދި ގިބުލައެއް ނޫނަސް ނަމާދު ކުރެވޭނެ މަޖުބޫރީ ހާލަތެއް އެއީ. އޭތި ދުވެފަ ދިޔަ ކޮންމެ ދިމާއަކަށް ނަމާދު ކުރެވޭނެ ހާލަތުގަ އެ ޖާގައެއް ނެތިއްޔާ، ނަމާދު ކުރާނެ ޖާގައެއް ނެތިއްޔާ. އަޅުގަނޑުމެން އެ ދަތުރު ކުރިއިރުގަ، އޭރުގަ އަޅުގަނޑުމެންނަށް ގިބުލަ ވެސް ދައްކައިދޭނެ ބޯޓުން. ބޯޓުން ގިބުލަ ވެސް ދައްކައިދޭނެ. އަދި މީގެ އެންމެ އަޖާބުވާ ޖެހޭ ކަމަކީ އޭގެ ކުރޫން ވެސް އަޅުގަނޑުމެންނާ ބައިވެރިވެ ނަމާދު ކުރަން. އާދެ، އަޅުގަނޑުމެންގެ ސައުދީ އެއާލައިންސްގަ މި ދަތުރު ފަތުރު ކުރިއިރުގަ އަޅުގަނޑުމެން ނަމާދު ކުރަން ޖަމާއަތް ހަދައިގެން ނަމާދު ކުރީ މަތިންދާ ބޯޓުގަ. ޖަމާއަތް ހަދައިގެން. އޭގެ ކުރޫން ވެސް އަޅުގަނޑުމެންނާ އެ ބައިވެރި ޖަމާއަތުގަ. އާދެ، އެ ދެން އަޅުގަނޑުމެން އެ ދަތުރު ކުރީ މުޅިން ވެސް 747ގެ މަތިންދާ ބޯޓުތައް، އެ ދެން އެންމެ ބޮޑެތި މަތިންދާ ބޯޓުތައް، އެ ދެބުރި މަތިންދާ ބޯޓު. އޭގެ ސިޑި ކައިރީގަ އޮންނާނެ ވަރަށް ބޮޑު ޖާގަ. އެ ދެވަނަ ބުރިއަށް އަރާ ސިޑި ކައިރީގަ އިންނާނެ ވަރަށް ބޮޑު ޖާގައެއް، ހުސް ޖާގައެއް. އެތާނގަ އަޅުގަނޑުމެން ހަމަ ޖަމާއަތް ހަދައިގެން ނަމާދު ކުރީ. އެމީހުން ވެސް ބައިވެރިވާނެ، ބޯޓުގެ މުވައްޒަފުން ވެސް ބައިވެރިވާނެ ނަމާދުގަ. ދެން ވަރަށް ބޮޑު ނަސީބެއް ދެން ލައްވާލި. ހަމަ އެމިރޭޓްސްގަ ވެސް ނަމާދު ކުރެވޭ. އެމިރޭޓްސްގަ ވެސް ނަމާދު ކުރެވޭ. ހަމަ ނަމާދު ކުރަން ހުއްޓުނީމަ އެމީހުން ޖާގަ ވެސް ހަދާދޭ، ހޯދާ ވެސް ދޭ. ދެން ވާނެ ގޮތަކީ މީހަކު މަސައްކަތް ކުރީމަތާ މަގު ފަހިވެގެން ދާނީ ވެސް. މަސައްކަތް ކޮށްލާފަ ދެން ނުވެއްޖިއްޔާ ދެން މަޖުބޫރީ ހާލަތުގަ ކުރޭ ދެން. އެކަމް މަސައްކަތް ކޮށްލުން އެބައޮތްތާ. މިހާރު އެއިން މީހަކު ކައިރި ތިމަންނަ ނަމާދު ކޮށްލަން ބޭނުމޭ. އަޅުގަނޑު ކައިރި މީހަކު ބުނި މި ޔޫރަޕުގަ މި ދަތުރު ކުރާ މަތިންދާ ބޯޓުތަކުގަ ހަމަ ވަރަށް ފަސޭހައިން ނަމާދު ކުރެވޭ. އެމީހުން ކައިރި ބުނީމަ އެމީހުން ހަމަ ތަން ވެސް ހޯދާދޭ، ތަން ވެސް ހަދާދޭ. ބައެއް މީހުން ބައެއް ބޯޓުތަކުގަ މުސައްލަ ވެސް އަޅާދޭ ކަމަށް ވަނީ. އެ ޔޫރަޕު އެއީ ޣައިރު މުސްލިމު އަދި ބޯޓުތައް އެ ހުންނަނީ. އޭގަ މުސައްލަ ވެސް އަޅާދޭ ނަމާދު ކުރާ މީހާޔަށް. މުސައްލަ ވެސް އަޅާދޭ. މަސައްކަތް ކުރީމަތާ ވާނީ ދޯ. މަސައްކަތް ނުކުރާ ހިނދަކު ނުފެންނާނެ މަގެއް. މަސައްކަތް ކުރީމަ މަގު ފެންނާނެ. އާދެ. އެ ކުރެވެނީ ފާފައެއްކަން ނޭނގި ކުރެވޭ ފާފަތަކުގެ ސަބަބުން ނަރަކަޔަށް ދާން ޖެހިދާނެތޯއޭ؟ ސުވާލު ކުރައްވާ. އެ ކުރެވެނީ ފާފައެއްކަން ނޭނގި ކުރެވޭ ފާފައިގެ ސަބަބުން ނަރަކަޔަށް ވަންނަން ޖެހިދާނެތޯ؟ އާދެ، މިހާރު ފާފައެއްކަން ނޭނގި، މިހާރު އެ ކަމަކީ އެއީ ބައެއް ކަންތައްތައް ހުންނާނެ، العذر بالجهل. މިހާރު އެ ނޭނގުން އެއީ ޢުޛުރެއްކަމުގަ ބެލެވޭ ބައެއް ކަންތައްތައް. ނޭނގުން އެއީ އުޒުރެއްކަމުގަ ނުބެލެވޭ ކަންތައްތައް ވެސް ހުންނާނެ ޝަރީއަތުގަ. މިސާލަކަށް ރާބުޔުން. ރާބުޔުން އެއީ ފާފައެއްކަން ނޭނގި ހުރެގެން ނުވާނެ އެއްވެސް މީހަކަށް. ރާބުޔުން އެއީ ފާފައެއްކަން. އެއީ އެނގެންޖެހޭ ކަންތައް އެއީ. ދީނަށް ވަނުމަށްފަހުގަ އެނގެންޖެހޭ ކަންތައްތައް އެއީ. އެމަ އެ ކަންތައްތައް ނޭނގުމަކުން އުޒުރުވެރިއެއް ނުވާނެ. މިހާރު ނަމާދު ވެސް މިހާރު ބައެއް ކަންތައްތައް މިހާރު ނަމާދު ކުރަން ޖެހޭ ކަން ނޭނގުން. ދީނަށް ވަނުމަށްފަހު އެކަން އެ ގޮތަށް އޮވެގެން ނުވާނެ. ނަމާދު ކުރަން ޖެހޭ ކަން ނޭނގޭ މީހަކު ހުރެގެން ނުވާނެ ދީނުގެ ތެރެއަކު. އެކަމު ބައެއް ކަންތައްތައް ހުންނާނެ ދީނުގަ ވެސް ހަމަ ނޭނގުން އެއީ އުޒުރެއްކަމުގަ ބެލެވޭ ކަންތައްތައް. އެހެންމާ އެއީ ފާފައެއްކަން ނޭނގުން އެއީ ބައެއް ކަންތައްތަކުގަ ބެލެވޭނެ އުޒުރެއްކަމަށް. އަދި ބައެއް ކަންތައްތައް ފާފައެއްގެ ގޮތުގަ ﷲ ނުހިމަނުއްވާނެ ނޭނގުމުގެ ތެރޭގަ ކުރެވޭ ފާފަތަކެއް. އެކަމު ބައެއް ފާފަތައް ހުންނާނެ އެނގެން ކޮންމެހެން ޖެހޭ ކަންތައްތައް. އޭނާ ދީނުގެ ތެރެއަށް ވަނުމަށްފަހުގަ އޭނާ އެނގެން ކޮންމެހެން ޖެހޭނެ ކަންތައްތައް ހުންނާނެ ބައެއް ފާފަތައް. އެ ފާފަތައް އޭނާ ދެނެގަންނަން ޖެހޭނެ ދީނުގެ ތެރެއަށް ވަނުމަށްފަހުގަ. ދީނުގެ ތެރެއަކު ނުހުރެވޭނެ އެ ފާފަތައް އޭނާ ނޭނގިއެއް. އޭގެ ތެރޭގަ މިސާލެއް މި ޖަހާލީ ރާބުޔުން މިސާލަކަށް. ރާބުޔުން، ވައްކަން ކުރުން، ދޮގު ހެދުން. މި ބާވަތުގެ ކަންތައްތަކަކީ މި ނޭނގުން އެއީ އުޒުރެއްކަމުގަ ބެލެވޭނެ ކަންތައްތަކެއް ނޫން. އެކަމަކު ހުންނާނެ ބައިވަރު ކަންތައްތައް ހަމަ ނޭނގުން އުޒުރެއްކަމުގަ ބެލެވޭނެ ކަންތައްތައް. އެއީ އާންމުންނަށް އަދި ދީނުގެ ތެރެއަށް ވަނަސް ނޭނގޭ ކަންތައްތައް ހުންނާނެ. ބައެއް ފާފަތައް ވެސް ހުންނާނެ. އެއީ ފާފަތައްކަން ނޭނގޭ ބައެއް ކަންތައްތައް ހުންނާނެ. އެހެންމަ އެ ކަންތައްތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުހިއްޕަވާނެ އޭނައެއް. ނަރަކަޔަކަށް ނުވަންނާނެ އޭގެ ސަބަބަކުން. އާދެ. ދެންމެ ސުވާލަކީ، މައްޔިތާ ހިނަވާފަ ކަފުންކޮށް ނިމި އޭގެ 4 ގަޑިއިރެއް ހާއިރު ފަހުން މައްޔިތާގެ އަނގައިން ލޭ އައުން މީ ކޮންކަހަލަ ކަމެއްތޯއޭ؟ ލޭ އައުން. ލޭ އައުން، އާދެ. ތީ ދެން އަޅުގަނޑަކަށް ނޭނގެ، ތީއެއް ދެން ދީނަކާ ގުޅުން ހުރި ކަމެއް ނޫން، ތީއެއް ދެން ސާފުކޮށްލަން ޖެހޭނީ. ސާފުކޮށްލަން ޖެހޭނެ އަނގައިން ލޭ އަންނަންޏާ. މިހާރު ނޭފަތުން އެއްޗެއް އަޔަކަސް ސާފުކޮށްލަންތާ މި ޖެހެނީ. އާދެ. ބައެއް މީހުން ތިބޭނެ ނޭފަތުން އަބަދު އައިސް އައިސް ތިބޭ މީހުން، ދެން އެ މީހުން ތިބޭނެ ކަފަކޮޅެއް ޖަހާފަ. މަރުވުމަށްފަހުގަ ނޭފަތުގެ ދެ ލޯވަޅަށް ކަފަކޮޅެއް ޖަހާފަ. އާދެ. އެ ނޭފަތުން އަބަދު އަންނާތީ. އަދި ބައެއް މީހުން ތިބޭނެ ދެ ދޮރުން ނަޖިސް އަބަދުވެސް އަންނަ މީހުން ވެސް ތިބޭނެ. އެ މީހުން ވެސް ޖެހޭނެ ބަންދުކޮށްލާފަ ބަހައްޓަން. ބަންދުކޮށްލާފަ ބަހައްޓަން ޖެހޭނީ. ނާންނަ ގޮތް ހަދާފަ ބަހައްޓަން ޖެހޭނީ. އާދެ. އެހެންވީމަ އަނގައިން ލޭކޮޅެއް އަޔަކަށް ސާފުކޮށްލަން ޖެހޭނީ. އެއީ ވަކި ކަމެއްވެގެން ވާ ކަމެއް ނޫން. އެއީ ދެން ދުނިޔެ މައްޗަކު ނުދައްކަވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢަޒާބެއް ދެއްވާ ތަނެއް ކޮންމެ ގޮތެއް ވިޔަސް. އާދެ. ކަށްވަޅުގެ އެއްވެސް ޢަޒާބެއް ﷲ ދުނިޔެ މައްޗަކު ދިރިތިބި މީހުންނަކަށް ނުދައްކަވާނެ. އެ ދައްކަވައިފިއްޔާ ދެން އެ އިމްތިޙާނުގެ މަޤްޞަދު އެބަ ގެއްލޭތާ. އާދެ. އިމްތިޙާނަކަށް މިއޮތީ ދުނިޔެ މައްޗަށް ފޮނުއްވާފަ. މިހާރު އެ ކަށްވަޅުގެ މަންޒަރުތައް ﷲ ދައްކަވަން ފަށައިފިއްޔާ ދެން ދުނިޔެއަކު ނުތިބޭނެ ގޯސް މީހަކު. އާދެ. އެންމެން ތިބޭނީ އީމާންވެގެން އޭރަށް. އެހެންވީމާ އެ ކަށްވަޅުގެ އެއްވެސް މަންޒަރެއް ﷲ ނުދައްކަވާނެ އެއްވެސް މީހަކަށް އެކަމާ ކުރިމަތި ނުލާހާ ހިނދަކު. ކޮންމެ މީހަކު ވެސް އެކަމާ ކުރިމަތި ލީމާ އެ ކަށްވަޅުގެ މަންޒަރުތައް ފެންނަން ފަށާނީ. އެހެންވީމާ އެ ކަށްވަޅުގެ ކަމެއް ނޫން އެއީކީ. ކަށްވަޅުގެ ކޮންމެސް ޠަބީޢީ ކަމެއް އެއީ. ޠަބީޢީ ކަމެއް އެއީ ހަމަ ސާފުކޮށްލަން ޖެހޭނެ. އާދެ. ދޮންބައްޕައިން ދޮންދަރިންނާ ވާހަކަ ނުދައްކާ އެކީގަ ދިރިއުޅުމަކީ މީ ދީނީ ގޮތުން ކޮންކަހަލަ ކަމެއްތޯ؟ ވާހަކަ ނުދައްކާ. ދޮންދަރިންނާ ވާހަކަ ނުދައްކާ އުޅުން، އެކީގަ އުޅޭއިރުގަވެސް ވާހަކަ ނުދައްކާ އުޅުމަކީ މީ ދީނީ ގޮތުން ކޮންކަހަލަ ކަމެއްތޯ؟ އާދެ، މިހާރު ދޮންބައްޕައިންނަކީ މަޙްރަމުން އެއީ. އާދެ. މިހާރު އަންހެން ކުއްޖަކަށް ވެއްޖެޔާ މަޙްރަމެއް އެއީ. ދެން އަނެއް ކޮންމެ ގޮތެއް ވިޔަސް އާއިލީ ގޮތުން އޮތީ ވަރަށް ބޮޑު ގުޅުމެއްތާ ގުޅިފަ. އާދެ. ދޮންބައްޕަ އެހެރީ މިހާރު އާއިލީ ގޮތުން ވަރަށް ބޮޑު ގުޅުމަކުން ގުޅިފަ އެހެރީ. އެހެންވީމާ އާއިލީ ގުޅުން ކެނޑުން އެއީ ދެން. އާއިލީ ގުޅުން ކެނޑުން ކަމަށް ވާނީ. އެ ދެން ވާހަކަ ނުދައްކައިގެން އިތުރު ފިތުނައެއް އޭގެން ނިކުންނަ ކަމުގަ ވެއްޖެޔާ އޭގެން ޢަޒާބު ލިބުން ވެސް އެކަށީގެންވޭ. އޭގެން ފާފަވެރިވުން ވެސް އެކަށީގެންވޭ، އިތުރު ފިތުނައެއް ނިކުންނަ ކަމުގަ ވެއްޖެޔާ، ވާހަކަ ނުދައްކައިގެން. ދެން އެ ގުޅުންތައް ކަނޑައިފި ކަމުގަ ވެއްޖެޔާ، އެ ގުޅުން އޮތީ މިހާރު އާއިލީ ގޮތުން ގުޅިފަ، ރަޙިމުގެ ގޮތުން ގުޅިފަ އޮތީ މިހާރު. އެހެންވީމާ، އެ ގުޅުން ދަމަހައްޓަން ޖެހޭނެ އޭނާ ވެސް. އޭނާގެ މަންމަޔާ ކާވެނިކޮށްގެން ހުރިހާ ހިނދަކު އޭނާ އެހެރީ މިހާރު އާއިލީ ގޮތުން ގުޅިފަ. އެހެންމަ އެ ގުޅުން އޭނާ ދަމަހައްޓަން ޖެހޭނެ ވަރިނުވާހާ ހިނދަކު. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، މިހާރަކަށް އައިސް އެކި އެކި ދުވަސް ފާހަގަކުރުމަށާ އޮފީސްތަކުގެ މުވައްޒަފުންގެ މެދުގަ ގުޅުން ރަނގަޅު ކުރުމަށްޓަކާ ސީކްރެޓް ފްރެންޑް ކުޅޭ، ދީނީ ގޮތުން މީ ކޮންކަހަލަ ކަމެއްތޯ؟ އާދެ، ދުވަސްތައް ފާހަގަކުރުން އެއީ ދެން ދުނިޔަވީ ކަމެއް އެއީ. އެ ދުވަސްތައް ފާހަގަކުރުމުގެ ތެރޭގަ ޝަރީޢަތާ ޚިލާފު ކަމެއް ނުހިނގާ ކަމުގަ ވެއްޖެއްޔާ މައްސަލައެއް ނޫން އެއީކީއެއް. މައްސަލައެއް ނޫން އެއީކީއެއް އެކަން ފާހަގަކުރުމަކު. އެ ވަރަށް ގިނަ ދުވަސްތައް އެބަ ފާހަގަކުރެވޭ މިހާރު. އެ ދެން ދުނިޔަވީ ގޮތުން އެ ފާހަގަކުރެވެނީ. އެކަމަށް ދީނީ ކުލައެއް ޖައްސައިގެން ނުވާނެ. ދީނީ ކުލައެއް އެކަށް ޖައްސައިގެން ނުވާނެ. ދީނީ ކަމެއްގެ ގޮތުން އެކަން ކޮށްގެން ނުވާނެ. ދުނިޔަވީ ކަމެއް ގޮތުން އެކަން ކުރާނެ. ދެން އެކަން ކުރުމުގެ ތެރޭގަ ދީނާ ޚިލާފު ކަމެއް ކޮށްގެން ނުވާނެ. މިސާލަކަށް މިއުޒިކު ކުޅުމާ، ދެ ޖިންސު އެއްވެގެން ސަކަރާތް ޖެހުމާ، ކަންތައްތައް ކުރުން، އެކަހަލަ ކަންތައްތައް ކޮށްގެން ނުވާނެ. އޭރުން ދެން މައްސަލައެއް ނޫން އެއީކީ. ދީނީ ގޮތުން އެ ހުއްދަ ނޫން ކަންތައްތައް އޭގަ ޝާމިލް ނުވާ ކަމުގަ ވަންޏަކާ މައްސަލައެއް ނޫން އެއީކީ. ދެން ސީކްރެޓް ފްރެންޑް އެއީ މައްސަލައެއް ނޫން. އެއީ އެއަކު ނުހިނގާ ޝަރީޢަތް މަނާ ކުރާ ކަމެއް. އޭގަ ދެން އެކުވެރިކަން އާލާ ކުރާށޭ މި ބުނަނީ ވެސް ދޯ. އެކުވެރިކަން އާލާ ކޮށްލަން ކުރާ ކަމެކޭ އެއީ. އެއްވެސް މީހަކަށް ނޭނގޭ އޭނާ ހަދިޔާ ބަދިޔާ މި ބަދަލު މި ކޮށްލަނީ އެކަކު އަނެކަކަށް ނޭނގޭ ގޮތަށް ދޯ. އޭގަ. އަދި އޭނާ ދޭން ޖެހޭ މީހާ އޭނާ ނޭނގޭ. ދޭން ޖެހޭ މީހާ ނޭނގޭ. މައްސަލައެއް ނެތްތާ އެ ހަދިޔާއެއްތާ އެ ދެނީ ދޯ އޭގަ. ދެން އޭގަ އަނެއް މި ދެ މުވައްޒަފުންގެ ތެރޭގަ ދެއްތޯ އަންހެން ބޭކަނބަލުން ވެސް ތިއްބަވާނެ، ފިރިހެން ބޭފުޅުން ވެސް ތިއްބަވާނެތާ ދެއްތޯ. އެމަ ހަދިޔާ ފަހަރުގަ ދޭން ޖެހިދާނެ ހަމަ އަންހެން ބޭފުޅަކަށް ވެސް. އެ ދެން ހަދިޔާ އަންހެނަކަށް ދިނުމަކު މައްސަލައެއް ނެތްތާ. އޭގެ ނެތް ދެއްތޯ. އެއަކު ނެތް ހަދިޔާ ދިނުމަކު ނެތްތާ މައްސަލައެއް. އަންހެނަކު ފިރިހެނަކަށް ދިނަސް، ފިރިހެނަކު އަންހެނަކަށް ދިނަކަސް. ދެން އޭގަ ބަލަން ޖެހޭނެ މިސާލަކަށް އޭގެ ސަބަބުން ނާޖާއިޒު ގުޅުމެއް ހިނގާތޯ. ނާޖާއިޒު ގުޅުމެއް ހިނގާފާނެ ކަމުގެ ބިރު އޮވެއްޖެ ކަމުގަ ވެއްޖެއްޔާ އެ ގޯސްވާނެ. އަންހެނަކާ ފިރިހެނަކާ ދޭތެރޭގެ ހަދިޔާ ބަދަލުކުރުން. އެ ހަދިޔާ ބަދަލުކުރުމުގެ ސަބަބުން އެ ނާޖާއިޒު ގުޅުމެއް ހިނގާފާނެ ކަމުގެ ބިރު އޮވެއްޖެ ކަމުގަ ވެއްޖެއްޔާ އޭތި އެބަ ގޯސްވޭ އެބަ. އެކަމަކު އެ ގުޅުމެއް ނުހިނގާނެ ކަމުގެ އަމާންކަން އޮވެއްޖިއްޔާ އޭރަކަށް މައްސަލައެއް ނެތް އެއްވެސް ހަމަ. އޭގަ ސީކްރެޓް ފްރެންޑު ހަމަ މައްސަލައެއް ނޫން އެއީކީ. އެއަކު ނުހިނގާ ޝަރީޢަތް މަނާ ކުރާ ކަމެއް. ދެން އަޅުގަނޑުމެން ހަމަ މި ދާއިރާގެ ގޮތުން އިނގޭތޯ މި ޓީޗިން ދާއިރާގަ ހަމަ ކޮންމެސް ވަރަކަށް ބައެއް ސްކޫލްތަކުގަވެސް ކުޅެ އުޅޭ ކުޅިވަރެއް މި އިނގޭތޯ. މީ ހަމަ މިގޮތަށް ދިމާވެސް ވޭ. ދެން އޭގެ އިތުރުން މި ކުޅިވަރުގަ މި އެއްޗެއް ދިނުމުގެ އިތުރަށް އިނގޭތޯ ބައެއް ތަންތަނުގަ އަޅުގަނޑަށް ފެނިފަ އެބަހުރި އެއަށްވުރެ ތަންކޮޅެއް އިތުރު ކަންތައްތަކެއް ހިނގާ ކަމަށް. މިސާލަކަށް އެމީހާގެ އެ ފްރެންޑަށް އެ އެއްޗެއް ދިނުމުގެ އިތުރަށް އެ ހޭދަވާ މިސާލަކަށް މުއްދަތެއް އޮވޭ. މިސާލަކަށް އެ ދުވަހުގެ މުނާސަބަތުގަ މި އެއްޗެއް މި ދެނީ. އެ މުނާސަބަތާ ދެމެދުގަ ހޭދަވާ ވަގުތުގަ މި މިސާލަކަށް ސްޓާފުންގެ އެއްވާ ތަނެއްގަ އިނދެދާނެ ފޮއްޓެއް ބާއިންދާ. އިނގޭތޯ؟ އެ ފޮށީގެ ތެރެއަށް މި ލަނީ، އެކި މީހުން މި ލަނީ، އެ މީހުންގެ ސީކްރެޓް ފްރެންޑަށް މި މެސެޖު އެއްޗެއް ލިޔެފަ މި ލަނީ. އިނގޭތޯ؟ މި ފޮއްޓަށް މި ލަނީ. އޭނާއަށް ދެން އޭނާއަކީ ކާކު ކަން އެކި ގޮތްގޮތުން މި ހިންޓު ދިނުމަށްޓަކާ މި ލާ ލުމުގަ އެއްކަލަ އަޚްލާޤް އިނގޭތޯ؟ އިސްލާމީ އަޚްލާޤާ ފުށުއަރާ ބައެއް ކަންކަން އެބަ ހުރި، ހިނގާފަ އެބަ ހުރި އިނގޭތޯ؟ މިސާލަކަށް މި ބައެއް ބޭފުޅުންގެ ފަރާތުން އަޅުގަނޑަށް ޚަބަރު ލިބިފަ އެބަ ހުރި. މިސާލަކަށް މި ޖަންގިލި ވެސް ލާފާނެ އިނގޭތޯ؟ އެކަހަލަ މި އެއްކަލަ އިސްލާމީ މި އޮންނަ މުޖުތަމަޢުގެ މި އޮންނަ މުރުއްވަތްތެރިކަމާ ޚިލާފު ބައެއް ކަންތައްތައް އެބަ ހިނގާ. އެގޮތަށްވެސް ސަކަރާތުގެ ތެރެއިން ވެސް ކޮށްގެން ނުވާނެ ކަހަލަ ކަންތައްތައް އިނގޭތޯ؟ އެހެންމާ ކީކޭތޯ ޝޭޚް ވިދާޅުވަނީ؟ މިހާރު އެއީ ދެން ހައްދު ފަހަނަޅާ ދިޔުން ދޯ. މިހާރު ކޮންމެ ކަމެއް ވެސް އެ އިންނަ ހައްދުގެ ތެރޭގަ އެ ހިފަހައްޓަން ޖެހޭނެ އަސްލު ހަގީގަތުގަ. ދެން މިހާރު އެ ކަންތައް ކުރާއިރު ވެސް އެ އިސްލާމީ ރިވެތި އަޚުލާގުގެ ތެރޭގަ، އަދި އިސްލާމީ ރިވެތި އަޚުލާގު އެކަންޏެއް ނޫން، މުޖުތަމަޢުގެ މުރުއްވަތްތެރިކަމުގެ ތެރޭގަ ވެސް އެ ހައްދުގެ ތެރޭގަ ވެސް ހިފެހެއްޓޭތޯ މަސައްކަތް ކުރަން ޖެހޭނެ. އެ ދެން މިސާލަކަށް އެ އޮފީސް ދާއިރާގަ ނުވަތަ އަސްލު އަދި ޚާއްޞަކޮށް ޓީޗަރުންގެ ތެރޭގަ، ޓީޗަރުންނަކީ ނަމޫނާއަކަށް ވާން ޖެހޭ ބައެއް. އެހެންވީމަ އެ މީހުންގެ ތެރޭގަ އަދި އެ ބާވަތުގެ ތަންކޮޅެއް ހަޑި ކަންތައްތައް ފެނި އެ މި ކުދިންނަށް، ދަރިވަރުންނަށް އެ މީހުން އެކަން ކުރާކަން އެނގޭ ކަމުގަ ވެއްޖިއްޔާ އެއީ ވަރަށް ދެރަ ކަމެއް ހަގީގަތުގަ. އެ ދެން އަޚުލާގާ ވަރަށް ބޮޑަށް ފުށުއަރާ އެބަ އެ ކަންތައްތައް. އެހެންމާ ކުރިން ވެސް ބަޔާން ކުރެވުނު ފަދައިން އެ ބާވަތުގެ ކަންތައްތައް މި ހުއްދަވަނީ ޝަރީޢަތް މަނާ ކުރާ ކަމެއް އޭގެ ތެރޭގަ ނުހިމެނެންޏާ. ޝަރީޢަތް މަނާ ކުރާ ކަމެއް އޭގަ ހިމެނޭ ކަމުގަ ވެއްޖިއްޔާ އެކަން ހުއްދައެއް ނުވާނެ. އަދި ހަމަ އެފަދައިން ރިވެތި އަޚުލާގާ ޚިލާފުވާ ކަންތައްތައް އެކަމުގެ ތެރޭގަ ހިނގާ ކަމުގަ ވަންޏާ ވެސް އެކަންތައް ހުއްދައެއް ނުވާނެ. އެހެންމާ އެ އަޚުލާގާ ފުށުއަރާ ކަންތައް އޭގަ ހިނގައިގެން ނުވާނެ. އެ ކަންތައްތަކަށް ވެސް ވިސްނަން ޖެހޭނެ. އެއީ ދެން އަޅުގަނޑު ވެސް ކުރިން މި ބަޔާން ކުރި ފަދައިން އެ ގިނަ ކަންތައްތައް މި ހުންނަނީ އެ ވަކި ހިސާބަކަށް ދިޔާމަ ހައްދުން ނައްޓައިގެން ދަނީ. އާދެ. ހައްދުން ނައްޓައިގެން ދަނީ. އަދި ހުއްދަ ކަމެއް ގޮތުގަ ބައެއް ކަންތައް މި ފަށަނީ. މިސާލަކަށް އެ ޖަވާބު ދޭ މީހަކު ޖަވާބު މި ދެނީ އެ ކަންތައް ހުއްދައޭ. ދެން އޮތީ ހުއްދަވެފަ. ދެން ހުއްދަ ކަމެއް ގޮތުގަ މި ފަށަނީ، ފަށައިގެން ގޮސް އެ މަނާ ހިސާބަށް މި ދަނީ. ދެން ދުވަސްކޮޅަކުން ހަމަ އެ ޖަވާބު ދިން ޝޭހު މިސާލަކަށް ޖަވާބު ދޭން ޖެހިދާނެ އެ މަނަލޭ މިހާރު އެ ކަންތައް. މިހާރު އޮތީ މަނާ ދަރަޖައަށް ގޮއްސަ އެ ކަންތައް. އެހެންމާ އެއީ އަޅުގަނޑުމެންނަށް ކުރެވޭ ކަމެއްގެ ސަބަބުންތާ އެ މަނާ ދަރަޖައަށް އެ ދަނީ ވެސް. އެހެންމާ އެ ކަހަލަ ކަންތައްތައް ކުރާއިރުގަ އަޅުގަނޑުމެން މުސްލިމުންގެ ހައިސިއްޔަތުން ވިސްނަން ޖެހޭނެ އަސްލު އެ ކަމެއް ކުރާއިރުގަ އެ ކުރާ އެ ހައްދުގެ ތެރޭގަ އެކަން ކުރޭ. އިސްލާމީ ހައްދުން ނެއްޓޭ ގޮތަށް އެކަން ނުކުރޭ. އާދެ. ދެން މި ސުވާލަކީ، ނަމާދު ގަސްތުގަ އަޅާ މީހެއްގެ ކައިވެނި ނުވާކަމަށް އިނދެންނޫންތޯއޭ؟ އަޅުގަނޑާ އަޅުގަނޑުގެ ފިރިމީހާއަކީ މި ކައިވެނި ކުރިއިރުގަ އެއްގޮތަކަށްވެސް ނަމާދު ކުރާ ދެމަފިރިންނެއް ނޫނީމުއޭ. ދެން އަޅުގަނޑުމެން ދީނަށް ރުޖޫޢަވެ އުޅެން ފެށި ހިސާބުން ކައިވެނި އަލުން އަޅުގަނޑުމެން މި ރިނިއު ކުރަން ޖެހޭނެތޯ؟ ނޫނީ އަޅުގަނޑުމެންގެ މި ކާވެނީގެ މަތީގަ އަޅުގަނޑުމެން ދެމި ތިބޭނީތޯ؟ މިގޮތަށް ސުވާލު ކުރައްވާ. އާދެ، އެއްގޮތަކަށްވެސް ނަމާދު ނުކޮށް އުޅުނު ދެމަފިރިން އެ ދެމީހުން އަލުން ފަހުން އެމީހުންނަށް ރަނގަޅު ގޮތް އެނގިގެން އެމީހުން ތައުބާވެ، ދީނަށް އެނބުރި ރުޖޫޢަ ވެއްޖެ ކަމުގަ ވާނަމަ، އެމީހުން ކާވެނި ޞައްޙަވާނެ، އެމީހުން އިތުރު ކާވެންޏެއް ކުރާކަށް ނުޖެހޭނެ. އިތުރު ކާވެންޏެއް ކުރާކަށް ނުޖެހޭނެ އެމީހުންނެއް. ދެން އޭގެ ދަލީލު ވެސް އެބަ ހުރި އައިސްފަ. އޭގެ ދަލީލު ވެސް އެބަ ހުރި އައިސްފަ. އެއީ މައްކާގެ މުޝްރިކުންގެ ތެރޭގަ އާޔަތް ބާވާލެވުމުގެ ކުރިން މުސްލިމުން ކާވެނި ބައްލަވައިގަތް މުޝްރިކުންނާ. މުޝްރިކުންނާ ކާވެނި ބައްލަވައިގަތް. މިސާލަކަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދަރިކަނބަލުން ޒައިނަބު ކާވެނި ބައްލަވައިގަތީ އަބުލް ޢާޞާ. އަބުލް ޢާޞް. އެ މުޝްރިކެއް ފުރަތަމަ ކާވެނި ބައްލަވައިގެން އިރު. އޭރަކު އަދި އާޔަތެއް ބާވައި ނުލައްވާ، އާޔަތް ބާވާލެއްވި ކީރިތި ޤުރުއާނުގަ، "ولا تنكحوا المشركات حتى يؤمنن." ތިޔަބައިމީހުން މުޝްރިކު އަންހެނުންނާ ކާވެނި ނުކުރާށޭ، އެކަނބަލުން އިސްލާމް ވެއްޖައުމަށް ދާންދެން. އަނެއް އާޔަތުގަ ﷲ ބުނަނީ، "ولا تنكحوا المشركين حتى يؤمنوا." ތިޔަބައިމީހުންގެ އަންހެންދަރިން މުޝްރިކުންނާ ނުދެވާށޭ، އެމީހުން އިސްލާމް ވެއްޖައުމަށް ދާންދެން. އެ އާޔަތް ބާވާލެއްވުމުން ﷲގެ ނަބިއްޔާ އެކަލޭގެފާނުގެ ދަރިކަނބަލުން ގެންނެވީ އެކަލޭގެފާނުގެ އަރިހަށް، ޒައިނަބު. އޭގެ އެތައް ދުވަހެއް ފަހުން އަބުލް ޢާޞް އިސްލާމް ވަޑައިގަތީ. އިސްލާމް ވަޑައިގަތީމަ، ޒައިނަބު ދެއްވި އަނެއްކާ އަބުލް ޢާޞް އިތުރު ކާވެންޏެއް ނުކުރައްވާ. އިތުރު ކާވެންޏެއް ނުކުރައްވާ ހަމަ ކުރީގެ ކާވެނީގެ މައްޗަށް ޒައިނަބު ދެއްވީ އަބުލް ޢާޞް. އެހެންވީމާ އެ ތި ހުއްދަ. ހަމަ އެފަދައިން ކުރީގަ ބުދު ދީނުގަ އުޅުނު ދެމަފިރިން. ކުރީގަ ބުދު ދީނުގެ ދެމަފިރިން. އެ ދެމީހުން އެއްކޮށް އިސްލާމް ވީމަކާ އަލުން ކާވެނި ކުރާކަށް ނުޖެހޭނެ، ހަމަ އެ ކާވެނީގެ މަތީގަ ދެމި ތިބެވޭނެ. އެހެންނަމަވެސް މިސާލަކަށް އެ ދެމީހުން ހިތްހަމަ ޖައްސާލަން ކާވެނި އަލުން ކުރީ މައްސަލައެއް ނޫން އެއީކީ. ހަމަ އެފަދައިން ނަމާދު ނުކޮށް ތިބި ދެމަފިރިން، އެ ދެމަފިރިން އަލުން އިސްލާހުވެ ތައުބާވެ، ނަމާދު ކުރަން ފަށާފަ އަލުން ކާވެނި ކޮށްލީ މައްސަލައެއް ނޫން އެއީކީ. ހިތްހަމަ ޖައްސާލަން. އެ މައްސަލައެއް ނޫން އެއީކީ. އެހެންނަމަވެސް އެ ކުރިން އެ ކޮށްފަ ތިބި ކާވެނީގެ މަތީގަ ދެމީހުންނަށް ތިބެވޭނެ ހަމަ. އެވެސް މައްސަލައެއް ނޫން އެއީކީ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، އެންމެ ގިނަ އަންހެނުން ނަރަކަޔަށް ވަންނަ ސަބަބަކީ އެއީ ފިރިމީހާ ޝުކުރުވެރި ނުވުން ކަމުގަ ވާއިރު، ވަރަށް ލޯބިން އުޅެފަވެސް ރުޅި އަންނަ ކޮންމެ ފަހަރަކު އަނބިމީހާޔަށް ފުރާނަޔަށް ނުރައްކާ ވާވަރަށް އަނިޔާ ކުރާ ފިރިޔަކަށްވެސް މިގޮތަށް ޝުކުރުވެރި ވާން ޖެހޭނެތޯ؟ މިފަދަ ހާލަތުގަ ކަންތައްތައް ކުރަން ޖެހޭނީ ކިހިނަކުންތޯ؟ އާދެ، އަނިޔާވެރިވާ ފިރިޔަކަށް ތިބުނީ. އަނިޔާވެރިވާ ފިރިޔަކަށް ވިޔަސް އޭނާ، އޭނާގެ ކާވެނީގެ ދަށުގަ ހުންނަ ކަމުގަ ވަންޏާ، އޭނާޔަށް ޝުކުރުވެރިވާން ޖެހޭނެ. އޭނާ ކިޔަމަންތެރިވާން ޖެހޭނެ. ކިޔަމަންތެރިވާން ޖެހޭނެ، އޭނާ ޝުކުރުވެރިވާން ޖެހޭނެ، އޭނާގެ އަނިޔާތައް ހުރެއްޖެ އޭނާ އެބައޮތްތާ ދުރުވެވެން އޭނާޔާ. އެ ފިރިމީހާ ވަކިވެވެން އެބައޮތްތާ އޭނާޔާ. އާދެ. ކާވެނި ފަސްޚު ކުރެވެން އެބައޮތް ކޯޓަށް ގޮސް އޭނާޔަށް، އޭނާ އަނިޔާވެރިވާ ކަމުގަ ވެއްޖިއްޔާ. އެކަމަކު އޭނާ އަނތްބެއްގެ ގޮތުގަ އޭނާ ހުންނަ ކަމުގަ ވަންޏާ އޭނާ ޝުކުރު އަދާ ކުރަން ޖެހޭ، އޭނާ ޝުކުރު އަދާ ނުކޮށް އޭނާ ފާފަވެރިވެގެން ކަމަކު ނުދާނެ. އޭނާ އެކަމަށް ފާފަވެރިވެގެން ކިޔަމަންތެރި ނުވެ ފާފަވެރި ވެގެން ކަމަކު ނުދާނެ. އެހެންވީމާ އޭނާ އެ ކަމުން ސަލާމަތްވާން ބޭނުމީ އޭނަ ޖެހޭނީ އެ ފިރިމީހާ ކައިރިން ވަކިވާން، ވަރިވާން ޖެހޭނީ. ފިރިމީހާ ވަރި ނުކޮށްފިއްޔާ ކާވެނި ފަސްޚު ކުރަން ކޯޓަށް ގޮސް އޭނާ އަނިޔާވެރި ވާ ކަމުގަ ވާނަމަ. ކޮންމެ ގޮތެއް ވިޔަސް، ޙަދީޘްގައި އޮތީ އެ އަންހެނުން ނަރަކައިގެ އެންމެ ގިނަވާ ސަބަބުތަކުގެ ތެރޭގަ އެންމެ ފުރަތަމަ ބަޔާން ކުރެއްވީ، تكثرن اللعن وتكفرن العشيرة، ލަޢުނަތް ދިނުން ތިޔަ ކަނބަލުން ގިނަ ކުރަތޭ އެކަކު އަނެކަކަށް. މާނަޔަކީ ޣީބަ ބުނުމާ، ޒުވާބު ކުރުމާ، ހަޑި އެއްޗެހި އެކަކު އަނެކަކާ ދިމާ ގޮވުމާ ކަންތައްތައް ކުރުން ގިނަ ކުރަތޭ ތިޔަބައިމީހުން. ހަމަ އެފަދައިން ފިރިންނަށް ތިޔަބައިމީހުން ނުކިޔަމަންތެރިވުން ގިނަ ކުރަތޭ ތިޔަބައިމީހުން. އެކަމުގެ ސަބަބުންނޭ ތިޔަ ކަނބަލުން ނަރަކައިގެ އެންމެ ގިނަވާން ޖެހުނީ. އެހެންމާ ޙަދީޘްގައި އޮތީ ނަރަކައިގެ އެ ކަނބަލުން ގިނަ ވީ ސަބަބު ބަޔާން ކޮށްދެއްވާފަ. އެހެންވީމާ، އަދިވެސް ސަބަބުތައް އެބަހަރި ބައިވަރު. އެ ހަމައެކަނި އެއް ޙަދީޘްގެ ބަޔާން ކުރައްވާފައި އިން ސަބަބުތައް އެއީ. އެއީ ދެން އަދި އިތުރު ބައިވަރު ސަބަބުތައް ވެސް އެބަހުރި. މިސާލަކަށް އަންހެން ކަނބަލުން ހެދުން އަޅައިގެން އޮރިޔާން ހާލުގަ ތިބުމާ، މި ބާވަތުގެ ކަންތައްތައް ވެސް އެބަހުރި. އެ ސަމާ އަންހެނުން ނަރަކައިގެ ގިނަވީ ސަބަބެއް އެވެސް. އަދި ސަބަބުތައް އެބަހުރި ބައިވަރު. އެކަމަކު އެންމެ މައިގަނޑު ސަބަބުތަކެއްގެ ގޮތުގަ ބަޔާން ކުރެވިފަ މިވަނީ މި ދެ ސަބަބު. އެއީ، ލަޢުނަތް ދިނުން ގިނަ ކުރުމާ، ފިރިމީހާގެ ނުކިޔަމަންތެރިވުން ބޮޑު ކުރުން. އެ ކަންތައްތައް. އެހެންމާ އޭނާޔާ އިނދެގެން ހުރިހާ ހިނދަކު އޭނާ ޝުކުރު އަދާ ކުރަން ޖެހޭނެ. ޝުކުރު އަދާ ކުރަން ޖެހޭނެ، ނުކިޔަމަންތެރިވެގެން ނުވާނެ. އާދެ. ދެންމެ ސުވާލަކީ، ސަޖިދާގަ ކިޔާ ތަސްބީޙަ ތިން ފަހަރަށް ވުރެ އިތުރަށް ކިޔުމުން ނަމާދަށް އެއްވެސް އުނިކަމެއް އަތުވެދާނެތޯ؟ އަޅުގަނޑު ހީވަނީ މީ ކުރީ ދުވަހެއްގަސް ކޮށްފަ އިން ސުވާލެއް. ތި ސުވާލެއް ނުވެ ކުރޭ އަދި. ތި ސުވާލެއް ނުކުރޭ. އަޅުގަނޑު ބުނިން، މީ ވަރަށް ގިނަ ދިވެހިން ކުރާ ސުވާލެކޭ މީ، ސަޖިދާގެ މި ކިޔާ ތަސްބީޙަ ތިން ފަހަރަށް ވުރެ ގިނައިން ކިޔެއްޖެ ކިހިނެއްހޭ ހަދާނީ. އެމީހުން މިތިބެނީ މުޅިން އަންތަރީސްވެފަ. ތިން ފަހަރަށް ވުރެ ގިނަ ވެއްޖިއްޔާ ދެން ހަދާނީ ކިހިނެއްބާއޭ. އެ ތަޢުލީމުއްދިޔާނާ މިއޮތީ އަޅުގަނޑުމެން ކުރީއްސުރެ ކިޔަވައިފަ. އޭގެ މިނަ ތިން ފަހަރު. އެއަކު ނެތް އިތުރު އެއްޗެއް ލިޔެފައެއް. ތިން ފަހަރު މިހެން ކިޔާށޭ، ރުކޫގަ ތިން ފަހަރު މިހެން ކިޔާށޭ، އިތުރު އެއްޗެއް އެއަކު ނެތް ލިޔެފައެއް. އިތުރު ތަފްސީލެއް ދީފައެއް އޮތީކީ ނޫން އެއަކު. މިހާރު އަސްލު ހަގީގަތުގަ ތިން ފަހަރު އެއީ މަދުވެގެން ކިޔަން ޖެހޭ ވަރު އެއީ އެ ތަސްބީޙަ. މިހާރު ސަޖިދާގަ ކިޔަން އަދިވެސް އިތުރު ބައިވަރު ޒިކުރުތައް އެބަހުރި. އެ ތަސްބީޙަ ކިޔަންޏާ އެ ތަސްބީޙަ މަދުވެގެން ކިޔަން ޖެހޭނެ ތިން ފަހަރު. ގިނަވެގެން އެ ހަމަ އިމާމް މީހާ ސަޖިދަ ދިގު ކުރާ ވަރަކަށް އޭނާ ދެން އިތުރު ޒިކުރެއް ނުދަންނަންޏާ އޭނާ ހަމަ ކިޔަމުން ދާންވީ އެ ޒިކުރު. 10 ފަހަރު ކިޔުނަސް މައްސަލައެއް ނެތް. 20 ފަހަރު ކިޔުނަސް މައްސަލައެއް ނެތް. سبحان ربي الأعلى، سبحان ربي الأعلى. ހަމަ ކިޔަމުން ދާންވީ. އިމާމް މީހާ ސަޖިދަ ދިގު ކުރާހާ ހިނދަކު އެކަނި ކުރަންޏާ ހަމަ އޭނާ ބޭނުން ވަރަކަށް ކިޔަންވީ، މައްސަލައެއް ނޫން. އެކީ މަދުވެގެން ތިން ފަހަރު. އާދެ. އާދެ. ދެން ހަމަ އެ ސުވާލު ކުރެއްވި ބޭފުޅާ ހަމަ އެހެން ސުވާލެއް އެބައޮތް ކުރައްވާފަ. އެއީ، ދަރިންނަށް މަންމަޔަކަށް ވިސްނާދެވިދާނެތޯ؟ އެއީ، އެ މަންމަ ދެބޯޑުވާ ނަމަ، ދެބޯޑުވެ ނަމާދާ ދުރުވާތީވެ މަންމަޔަކަށް ނަސޭހަތްތެރިވެވިދާނެތޯ އޭނާގެ ދަރިންނަށް؟ އާދެ، ހަމަ ދަރިން ވެސް މައިންބަފައިންނަށް ނަސޭހަތްތެރިވާން ޖެހޭނެ. އެ ދަރިންނަށް އެއީ މައިންބަފައިން މިސާލަކަށް ގޯސް ކަމެއް ކުރާކަން އެނގެންޏާ. އެ ހަމަ ދަރިންގެ މައްޗަށް ވެސް ހަމަ ހައްގެއް އެއީ. ހަމައެކަނި މައިންބަފައިންނެއް ނޫން ދަރިންނަކަށް ހެޔޮ ކަންތައްތަކަށް މަގު ދައްކާނީކީއެއް. ދަރިން ވެސް ހަމަ މައިންބަފައިންނަށް ދަރިންނަށް އެނގޭ ކަމުގަ ވަންޏާ މަގު ދައްކަން ޖެހޭނެ. މިސާލަކަށް ބައެއް ހާލަތްތައް އަންނާނެ. މިސާލަކަށް ދަރިން ކިޔަވައިގެން އައީ. ދަރިން ކިޔަވައިގެން އައީ މައިންބަފައިން ތިބީ ނުކިޔަވައި. މިސާލަކަށް ދީން ކިޔަވައިގެން އައި ދަރިއަކު އެ ދަރިފުޅު ޖެހޭނެތާ މައިންބަފައިންނަސް މަގު ދައްކަން. އެމީހުންނަކަށް ނޭނގޭނެ. އެ ދަރިފުޅުތާ ޖެހޭނީ މަގު ދައްކަން. އެހެންމާ ދަރިފުޅަށް ހަމަ މަގު ދެއްކޭނެ ހާލަތްތައް ބައިވަރު އެބަހުރި. އެހެންމާ އެ ވަކި ބައެއްގެ ކޮނޑުގަ އަޅުއްވާފަ އޮތް ޒިންމާއެއް ނޫން. އެއީކީ އެނގޭ ކޮންމެ ބަޔަކު، ނޭނގޭ ބަޔަކަށް ޖެހޭނެ އެ މަގު ދައްކައިދޭން، ރަނގަޅު ގޮތް ވިސްނައިދޭން. އާދެ. އާދެ. ސަންސްކްރީން ލޯޝަން ގައިގަ ލައިގެން މި ހުރެފަ ވުޟޫ ކުރެވިދާނެތޯއޭ؟ އެހެން ފެން ޖެހޭބާ؟ އޭތީގަ އަޅުގަނޑު ފާހަގަކުރެވުނު ގޮތުގަ އަނެއް ފެން އަސްލު ރަނގަޅަކަށް ނުޖެހޭ ކަމަށް އަޅުގަނޑަށް އެނގޭތޯ. ދެން ސީދާ އެ ހުސް ތަފާތު ވައްތަރުތައް ހުރެދާނެ. އެކަމަކު އަޅުގަނޑު ފާހަގަކުރެވުނު ގޮތުގަ އެހާ ބޮޑަކަށް ފެން ނުހިފާ އަސްލު އެ ލުމަށްފަހަކު އެނގޭތޯ. އޭގެ ލޯޝަނުގަ ފެން ނުހިފާ ކަމަށް އަޅުގަނޑު ފާހަގަކުރެވިފަ ވަނީ. އެއީ އެއްކަ މޫދަށް ދާއިރުގަ މިސާލަކަށް މި ލަނީ ދެތޯ އާންމު ގޮތެއްގަ ދިވެހި ދާއިރު ގޮސް އެއްކަ މޫދުގަ ޖެހުނީމަ އެނގޭނެ އަސްލު އެ ފެން އޭގަ ނުހިފާކަން އަސްލު. ފެން ނުޖެހޭކަން އަސްލު ރަނގަޅަށް އޭގަ. ލެޔާ އެއްކަން އެ ލެވެނީ. އިނގޭތޯ ދެން އަޅުގަނޑަށް އޭތި ފެނުން ގޮތް އެ. ދެން ނޭނގެ ހަމަ އޭގެ ހުރެދާނެ ހަމަ އެނޫން ގޮތަކަށް ވެސް ހަމަ ތައްޔާރުކޮށްފަ. އިނގޭތޯ؟ އާދެ، މިހާރު ފެން ޖައްސާ މި އޮންނަނީ ގުނަވަންތަކުގަ. ފެން ޖެހިއްޖިޔާ މައްސަލައެއް ނެތް. އާދެ. ފެން ޖެހިއްޖިޔާ މައްސަލައެއް ނެތް. ދެން މިހާރު އަދި ކުޑަ ކުޑަކޮށް ނަމަވެސް ތެޔޮކަން ހަމުގަ ހުރެއްޖިޔާ އެ ފެންތައް މެދުކެނޑޭނެ. އާދެ، ތެޔޮކަމެއް ހުރޭ. ތެޔޮކަމެއް ހުރެއްޖިޔާ މެދުކެނޑޭނެ. އެއީ މައްސަލައެއް ނޫން އެއީކީ. އެއީ މައްސަލައެއް ނޫން. ހުރިހާ ޒަމާނެއްގަ، އެ ޒަމާނުގަ ހަމުގަ ތެޔޮލާ އުޅުނު، ފެން ނުޖެހޭ ކަމުގެ ދަލީލެއް ނޫން އެއީކީ. ފެން މެދުކެނޑުމެއް. މިހާރު ފެން އަތުގަ އުނގުޅާލާއިރުގަ ތަންކޮޅު ކެނޑެމުން ކެނޑެމުން ދާނެ. އެއީ ތެޔޮކަން ހުރެއްޖިޔާ. އެއީ މައްސަލައެއް ނޫން އެއީކީ. އެއީ މައްސަލައެއް ނޫން. އެއީ ނުޖެހުމެއް ނޫން ފެނެއް. އެއީ ފެން ނުޖެހުމެއް ނޫން، ފެން ޖެހިއްޖެ ހަމުގަ. ދެން އެ ކެނޑުނީ އެ ތެޔޮކަން ހުރީމަ. އެއީ މައްސަލައެއް ނޫން އެއީކީ. ދެން މިސާލަކަށް އެ ފަށަލައެއްގެ ގޮތުގަ ގައިގަ އެ ހުރެއްޖެ ކަމުގަ ވެއްޖިޔާ އެ ފިލުވަން ޖެހޭނެ. ފަށަލައެއް ގޮތުގަ، ނައްޓާލެވޭ ގޮތަށް، އެގޮތަށް ފަށަލައެއްގެ ގޮތުގަ ހުރެއްޖިޔާ އޭރުން އެއީ މައްސަލައެއް. އެ ނޫން ގޮތަކަށް ދެން އެ ތެޔޮކަން ގައިގަ ތެލެއްގެ ގޮތުގަ އުނގުޅާލައިގެން އެ ވުޟޫ ކުރުމަކުން މައްސަލައެއް ހަމަ. އާދެ، އެ ވުޟޫ ދާން ޝޭޚް މި އެއްކަލަ މި ބައެއް އުޚްތުން މި އެއްކަލަ މި ޓިއުޓެކްސް ދެއްތޯ މި ޖައްސަނީ. އެއީ ދެން ހަމަ ފަށަލައެއްތާ އެ. ސީދާ ފަށަލައެއް ދެއްތޯ؟ އޭގެ އިންނާނެ ފަށަލައެއް، އޭތި ޖެހޭނެ ފިލުވަން ވުޟޫ ކުރާއިރު. އެ ފަށަލައެއް އެއީ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ޤިޔާމަތް ދުވަހު އިރު އަރާ އަދި ހަނދުވެސް ވާނީ ނަރަކައިގަތޯ؟ އިރާ ހަނދުވެސް ވާނީ ނަރަކައިގަތޯ؟ އެތަކެތި އެއީ މީހުން އަޅުކަން ކުރި ތަކެތި ކަމުގަ ވާތީ. މިގޮތަށް ސުވާލު ކުރައްވާ. މީހުން އަޅުކަން ކުރާތީވެ އެތަކެތި ވެސް ނަރަކަޔަށް ދާނެތޯއޭ؟ މިހާރު މީހުން އަޅުކަން ކުރި މީހާ ބުދުތައް ދާނެ ކަމަށް އެއޮތީ، ބުދުތައް. އާދެ. ބުދުތައް އެއީ މީހުން އަމިއްލައަށް ހަދައިގެން އަޅުކަން ކުރި އެއްޗިތަ؟ އެ އެއްޗިއްސަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުރާނަ އަޅުއްވަވާނެ. ފުރާނަ އަޅުއްވާފަ އެ އެއްޗިހި އޭނާޔަށް ޢަޒާބު ދިނުމަށްޓަކާ ލައްވަވާނެ ނަރަކައިގަ. އެ އެއްޗިއްސަށް ފުރާނަ އަޅުއްވާފަ. އެއީ އަޅުކަން ކުރުމުގެ ގޮތުގަ އެމީހުން އަމިއްލައަށް ހަދައިގެން ކަލާނގެތައް ކަމުގަ، އިލާހުންތައް ކަމުގަ ހެދި އެއްޗިހި. ދެން މިހާރު އިރާ ހަނދަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަޚުލޫޤުން އެއީ. އިރާ ހަނދު އެއީ ﷲގެ މަޚުލޫޤުން، ﷲގެ އަމުރަށް، ﷲގެ އަމުރުފުޅަށް ދައުރު ކުރަމުންދާ ދެ މަޚުލޫޤުން އެއީ. އެމަ އެ ތަކެއްޗެއް ނުދާނެ ނަރަކަޔަކަށް. އެ ތަކެއްޗެއް ނުދާނެ ގޮތަށް ހަމަ ޢީސާގެފާނަށް ވެސް އަޅުކަން ކުރި ބަޔަކު. އެމަ ޢީސާގެފާނަށް ވެސް ނުދާނެތާ ނަރަކަޔަކަށް. އެ ރަސޫލު ބޭކަލެއް. އެ ހަމަ ސުވަރުގޭގެ މަތިވެރި ދަރަޖަ. މިހާރު އެއީ އެ ބޭކަލުންގެ ކުށެއް އެޔަކު ނެތް. މިހާރު އިރާ ހަނދުގެ ކުށެއް އެޔަކު ނެތް. މިހާރު ބުދުތައް ﷲ ނަރަކައިގަ ލައްވަވަނީ އިތުރަށް އެމީހުންނަށް ޢަޒާބު ދެއްވަން. އެ ބުދުތަކުގެ ކުށެއް އޮވެގެންނެއް ނޫން. އެ ބުދުތަކުގެ ކުށެއް އޮވެގެން ނަރަކައިގަ ލައްވަނީކީ ނޫނޭ. އެ ނަރަކައިގަ އެމީހުންނަށް އިތުރަށް ޢަޒާބު ދެއްވަން ﷲ އެ ހިލަތަކެއް ވިއްޔާ އެ ބުދުތަކަކީ އެއީ. އިތުރަށް އެމީހުންނަށް ޢަޒާބު ދެއްވަން އެ ލައްވަވަނީ. އެމީހުންނަށް ފުރަތަމަ ޖައްސަވާނެ ވެސް އެތަކެއްޗަށް ފުރާނަ އަޅުއްވަން. އެމީހުންނަކަށް ނުވާނެ. ނުވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތަކެއްޗަށް ފުރާނަ އަޅުއްވާފަ އެމީހުންނަށް ޢަޒާބު ދެއްވުމަށްޓަކާ ނަރަކައިގަ ލައްވަވާނެ އެތަކެތި. އާދެ. އާދެ. ގަވާއިދުން ރަވާތިބު ސުންނަތް ކުރާ މީހަކަށް ސުންނަތް ނަމާދެއް ނުކުރެވި ފާއިތުވުމުން އޭނާ ޢަމަލު ކުރަން ޖެހޭނެ ގޮތަކީ ކޮބައިތޯއޭ؟ އާދެ، ނަމާދު ކުރުން މަކުރޫހަ ވަގުތުތައް އެބަ އާދޭ. އެ ވަގުތުތައް ނޫނިއްޔާ އޭނާއަށް އެ ނަމާދު ކޮށްލެވިދާނެ. އެ ރަވާތިބު ސުންނަތް ކޮށްލެވިދާނެ. މިސާލަކަށް މެންދުރު ނަމާދުގެ އިހު ސުންނަތް އޭނާއަށް ފާއިތުވެގެން ދިޔައީ، ގޮސް އަސުރު ނަމާދު ކުރިއިރު ވެސް އޭނާ އަސުރު ނަމާދު ކޮށްފައެއް ނުކުރެވޭނެ އެ ސުންނަތެއް. އެ އަސުރު ނަމާދަށް ފަހުގަ އިރު އޮއްސިއްޖައުމަށް ދާންދެން އޮތީ ނަމާދު ކުރުން، ސުންނަތް ނަމާދު ކުރުން މަކުރޫހަ. މަނާ ކުރައްވާފައި އޮތް ވަގުތެއް އެއީ. އެހެންމަ އެ ވަގުތަކު ނުކުރެވޭނެ. އެ ވަގުތުތަކާ ދިމާ ނުވެއްޖިއްޔާ އޭނާއަށް އެ ސުންނަތް ޤަޟާ ކޮށްލެވިދާނެ. ޤަޟާ ކޮށްލެވިދާނެ. ހަމަ އެފަދައިން ފަތިސް ނަމާދުގެ އިހު ސުންނަތް އިރު އެރުމަށްފަހުގަ ވެސް އެބަ ޤަޟާ ކޮށްލެވޭ. ފަތިސް ނަމާދު ކޮށް ނިމިގެން ވެސް އެބަ ޤަޟާ ކޮށްލެވޭ އެބަ. ފަތިސް ނަމާދުގެ އިހު ސުންނަތް. ހަމަ އެފަދައިން އެހެން ނަމާދުތަކުގެ ސުންނަތް ވެސް ހަމަ އަނެއް ނަމާދު ފަހުން ޤަޟާ ކޮށްލެވިދާނެ. އެ ނަމާދު ކުރުން މަކުރޫހަ ވަގުތަކާ ދިމާ ނުވެއްޖިއްޔާ. އާދެ. ޝޭޚް، ދެން މި ފަތިސް ނަމާދުގެ އިހު ސުންނަތް ޤަޟާ ކުރުން ދެއްތޯ މި ސާބިތުވާ ކަމެއް. ދެން މި އެ ޤަޟާ ކުރާއިރުގަ އޭނަ މިސާލަކަށް ފަތިސް ނަމާދަށް ފަހު ޒިކުރު ކުރަން އިނދެފަ، މިސާލަކަށް ގެޔަށް ގޮސް އެ ނަމާދު ކޮށްފި ކަމަށް ވެއްޖިއްޔާ އެގޮތް ރަނގަޅުވާނެތޯ؟ މިހާރު ދެން އެގޮތަށް ވެއްޖިއްޔާ ރަނގަޅީ އޭނާ އިރު އެރުމަށްފަހުގަ ކުރުން. އާދެ. އިރު އެރުމަށްފަހުގަ ކުރުން. މިހާރު ގޭ މިސްކިތުގަ އިނދެ އޭނާ ޒިކުރުކޮށް އަވަދިވެގެން އޭނާ އޭރުވެސް ނުކުރާ ކަމުގަ ވެއްޖިއްޔާ، ދެން ގެއަށް ގޮއްސަ އެ ވަގުތު އޭނާ ކޮށްގެން ނުވާނެ، ރަނގަޅެއް ނޫން ކުރުމެއް. ޢިލްމުވެރިން ވިދާޅުވަނީ ދެން އޭނާ ރަނގަޅުވާނީ އިރުއެރުމަށްފަހު ކުރިއްޔާއޭ. އާދެ، އޭނާ އެ ވަގުތު ކުރަންޏާ މިސްކިތުގަ އިނދެ ހަމަ ވަގުތުން ފަތިސް ނަމާދު ހަމަ ނިމޭ އިރަށް އޭނާ ތެދުވެ އެހެން ތަނަކަށް ޖެހިލާފަ އޭނާ ކޮށްލާ އެ ސުންނަތް. އާދެ. ހުވަފެނުގަ ދަތްތައް ވެރޭތީ ފެނުނީމާ މީހުން ބުނޭ އެއީ އާއިލާގެ މީހަކު މަރުވާން އުޅޭތީވެގެން ވާ ކަމެކޭ. މީ ކިހިނެއްވެގެން ބުނާ އެއްޗެއްތޯއޭ؟ އާދެ، އެއީ އެކަމުގަ ހަގީގަތެއް ހުރި ކަންތައްތަކެއް ނޫން އެއީކީ. ދަތްތައް ފޭބުން، ދަތްތައް އެއީ އެންމެންގެ ވެސް ދާ އެއްޗެއް. އެ ފޭބުމާ، ދަތްތައް ވެއްޓުމާ، މީހަކު މަރުވުމަކާ ގުޅުވާފައެއް ނެތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަދި އެއްވެސް ދަލީލެއް ފެންނާކަށް ނެތް ދަތްތަކާ މީހެއްގެ މަރާ ގުޅިފަވާ ތަނެއް. އެހެންވީމަކާ ހުވަފެން ތަޢުބީރެއްވެސް ނުކުރެވޭނެ އެގޮތަކަށް. ދަތްތައް ވެއްޓުން އެއީ އާއިލާގެ މީހުން މަރުވާން އުޅޭ ކަމުގެ އިޝާރާތެކޭ، އެއީ އެގޮތަކަށް ނުބުނެވޭނެ. އެއީ އެކަމުގަ ހަގީގަތެއް ހުރި ކަންތައްތަކެއް ނޫން އެއީކީ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ފިތުނަ ހަދަމުންދާ މީހެއްކަން ޔަގީންވާ މީހަކާ ވާހަކަ ނުދައްކާ އޭނާޔަށް ދުރުވެގަތުމަކީ މީ ހުއްދަ ވާނެ ކަމެއްތޯ؟ ފިތުނަ އުފައްދާ މީހަކާ. ފިތުނަ އުފައްދާ މީހަކާ. އާދެ، އޭނާޔާ ވާހަކަ ނުދައްކާ އޭނާ ދުރުވެގަތުމަކީ މީ ހުއްދަވެގެންވާ ކަމެއް. މިހާރު ކޮން ގޮތަކަށް ފިތުނަ އުފައްދާ މީހެއްކަން ވެސް އެނގުން ރަނގަޅުދޯ ޖަވާބު ދޭ އިރުގަ. ކިހިނެއް ފިތުނަ އުފައްދާ މީހެއްތޯ؟ ކޮން ކަހަލަ ފިތުނައެއް އުފައްދާ މީހެއްތޯ މިސާލަކަށް. މިހާރު ގޯސް މީހުންނާ ގުޅުން ކަނޑައިލުން. އަޚުލާޤީ ގޮތުންނާ ދީނީ ގޮތުން ގޯސް މީހުންނާ ގުޅުން ކަނޑައިލުން އެއީ ހުއްދަ ކަމެއް. ދީނީ ގޮތުން ގުޅުން ކަނޑައިލަން އެމީހުންނާ އަންގަވާފަ އޮތީ ވެސް ހަގީގަތުގަ. އެއީ އެމީހުންގެ ފަރާތުން އެ ރަނގަޅު މީހާޔަށް ނުބައި އަސަރެއް ކޮށްފާނެ ކަމުގެ ބިރަށް. އެމަ އެމީހުންނާ ދުރުވާން ޖެހޭނެ ނުބައިކޮށް އުޅޭ މީހުންނާ. ދެން ފިތުނަ އެގޮތަށް މާނަ ކުރާ ކަމުގަ ވެއްޖެ މިސާލަކަށް ނުބައި ކަމެއް އޭގެ ސަބަބުން އޭނާގެ ފިތުނަ އެއީ ނުބައި ކަމެއްގެ ގޮތުގަ ސިފަ ކުރާ ކަމުގަ ވެއްޖިއްޔާ، އޭނާ ގުޅުން ކަނޑާލުމަކު މައްސަލައެއް ނޫން އެއީކީ. އެއީ އެ ފިތުނާގެ ޖެހި އޭނާ ވެސް ނުބައިވެގެން ހިނގައިދާނެ ކަމުގެ ބިރަށް. އެމަ އޭނާ ގުޅުން ކަނޑާލެވޭނެ ދީނީ ގޮތުން، ޝަރުޢީ ގޮތުން. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، އިސްލާމިކް ބޭންކް މެދުވެރިކޮށް ސައިކަލެއް ގަތީ 50,000 ރުފިޔާ، އޭގެ ފަހުން ސޭޓަށް ދައްކައިގެން 10,000 ރުފިޔާ ސައިކަލް ފިހާރާގަ ބަހައްޓާފަ 40,000 ރުފިޔާ ފިހާރައިން ނަގައިގެން އަހަރެން ބޭނުން ކަމެއް ކުރެވިދާނެތޯ؟ އިސްލާމިކް ބޭންކް މެދުވެރިކޮށް ސައިކަލް ގަތީ 50,000 ރުފިޔާއަށޭ. އޭގެ ފަހުން ސޭޓާ ވާހަކަ ދައްކައިގެން 10,000 ރުފިޔާ ސައިކަލް ފިހާރާގަ ބަހައްޓައިގެން 40,000 ރުފިޔާ ފިހާރައިން ނަގައިގެން އަހަރެންނަށް ބޭނުން ކަމެއް ކުރެވިދާނެތޯއޭ؟ މިހާރު ބޭންކުން އޮތީ ދައްކައިދީފަ ލާރި ދޯ؟ އާދެ. އެ ސައިކަލު ގަންނަ. އާދެ. ދެން އޭގެން ކުރެވިދާނެތޯ މިހާރު ސޭޓާ ވާހަކަ ދައްކައިގެން؟ އާދެ، އާދެ. މިހާރު ތީގަ މިހާރު ވާނެ ގޮތަކީ ކޮންމެ ގޮތެއް ވިޔަސް އެ ފިހާރައިން އޮތީ އިސްލާމިކް ބޭންކުން ލާރި ދައްކައިދީފަ ސައިކަލަށް. ސައިކަލެއް ލާރި ދައްކައިދީފަ އޭނީ. އެހެންމަ ދެން އެ ލާރި ކޮންމެ ގޮތެއް ވިޔަސް އެ ފިހާރައިގެ މިލްކަކަށް ވީތާއޭ. އާދެ. އެ ސައިކަލު ވިއްކާ ފިހާރައިގެ މިލްކަކަށް ވީ އޭތި އެ ދޯ އޭ. ދެން މިސާލަކަށް އޭނާ އެ ބޭނުން ގޮތެއް އެ ލާރިއަށް އޭނާ ހެދިދާނެތާ. އާދެ. އޭނާ މިސާލަކަށް އޭނާ އަދި 40,000 ރުފިޔާ ދީފަ ނުވަތަ އެހެން އެއްޗެއް އޭނާ ވިއްކިޔަކަށް 40,000. ދެން އޭނާ ބޭނުން ގޮތެއް ހެދިދާނެ. އެ ބޭންކުން އޮތީ މިހާރު މިސާލަކަށް 40,000 ދީފަ ސައިކަލަށް. އާދެ. ސައިކަލަށް އޭނީ ބޭންކުން ދީފަ ލާރި. ސައިކަލު އޭނަ ގަނެ ދީފަ އޭނީ. ބޭންކުން ލާރި ދައްކާ ދީފަ އޭނީ ސައިކަލަށް. ދެން އެ ސޭޓު މީހާ އޭނާޔާ ވާހަކަ ދައްކައިގެން ލާރި އޭނާ އެ ނެގީ މިސާލަކަށް އެ ލާރި ނަގައިގެން އެއީ ދެން ކޮންމެސް ހީލަތެއް އެކަމަކު އޭގެ ނެތް ރިބާޔަކަށް ވާނެ ގޮތެއް އެއަކު. އާދެ، މީގަ އަދި ބުނެފަ އެބަ ވޭ، ފިހާރައަށް ވެސް ފައިދާއެއް، ތިމަންނަ ވެސް ފައިދާއެއް، އަދި އިސްލާމިކް ބޭންކަށް ވެސް މި މުއާމަލާތުގައި އެބަ ފައިދާ ވެޔޭ. އެހެންވީމާ މީތި ހުއްދަވާނެތޯއޭ؟ މިހާރު ތީގަ ދެން ނެތް ދެން އެ މީހުން މިހާރު އެ ފިހާރާގެ ސޭޓަށް އޭނާގެ މިލްކަކަށް ވެފައި އޮތީ މިހާރު އެ 50,000 ރުފިޔާ. ދެން 50,000 ރުފިޔާ އިން 40,000 ރުފިޔާ އޭނާ މި ނެގީ. 10,000 ރުފިޔާ ދޫކޮށްލާފަ ދޯ؟ އާދެ. 10,000 ރުފިޔާ ސޭޓަށް ދޫކޮށްލާފަ. އާދެ، އާދެ. އެ ސޭޓު މީހާ 10,000 ރުފިޔާ ދޫކޮށްލާ މީނާ މިނެގީ 40,000 ރުފިޔާ. 40,000 ރުފިޔާ. ކޮންމެސް އެހެން ކަމެއް ކުރާ. އާދެ، މައްސަލައެއް ނެތް އެއަކު ދެން ނެތްތާ އެ މީނާއަށްތާ ގެއްލުމެއް މިވީ. މީނަ ސައިކަލެއް ގަންނަން 50,000 ރުފިޔާ ނަގާ، މީނަ 40,000 ރުފިޔާތާ މީނާ އެ ލިބުނީ. އެހެން މީނާ 10,000 ރުފިޔާ ދޯ ގެއްލުން އެ ދެއްކީ. ގެއްލުން ދައްކާފިތާ އެކަކަށް. މީނާގެ ގެއްލުން ދެއްކީ. އެހެންވީމަ އެ ގެއްލުމަކު ދެން ނެތް މައްސަލައެއް. އެ މީނާ އަމިއްލައަށް ނެގި ގެއްލުމެއްތާ އެ. އެއަކު ނެތް މައްސަލައެއް. އެއަކު ދެން ރިބާ އެކަން ނުވާނެ. ރިބާގެ އެއްވެސް މައްސަލައެއް އެއަކު ނެތް. އާދެ. ރިބާއަކާ ގުޅުން ހުރި ކަމެއް ނެތް އެއަކު. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ރޯދަ މަހުގަ ޒަކާތް ދައްކަން ޖެހޭނީ ފިރިމީހާތޯ ނޫނީ ދެމީހުން ވަކިން ދައްކަން ޖެހޭނެތޯ؟ ފިތުރު ޒަކާތު ވާހަކަތޯ؟ ފިތުރު ޒަކާތް ދައްކަން ޖެހޭނީ އަނބިމީހާގެ ނަމުގަ ފިރިމީހާ ދައްކަން ޖެހޭނީ. އަނބިމީހާގެ ނަމުގަ ފިތުރު ޒަކާތް ދައްކަން ޖެހޭނީ ފިރިމީހާ. އެއީ ފިތުރު ޒަކާތަކީ އެއީ އެމީހަކާ އެމީހަކު ބަލަހައްޓަން ޖެހޭ ހުރިހާ އެންމެންގެ ފަރާތުން އޭނަ ދައްކަން ޖެހޭ އެއްޗެއް. އެހެންމަ ފިރިމީހާ އޭނަގެ ދަރިންނާ އޭނަގެ އަނބިމީހާގެ ފަރާތުން އޭނަ ދައްކަން ޖެހޭނެ. އެއީ އަނބިމީހާ ވަޒީފާ އަދާ ކުރިޔަސް. އަދާ ކުރިޔަސް. އަދާ ކުރިޔަސް އަނބިމީހާގެ ފަރާތުން ދައްކަން ޖެހޭނެ ފިރިމީހާ އޭތި. އެ ފިރިމީހާގެ ޒިންމާއިން އެ ފިރިމީހާ ބަލަހައްޓަން ޖެހޭ ބައެއް އެމީހުންނަކީ. އެއީ އެމީހުން އަތުގަ އަދި ލާރި ހުއްޓަސް އެމީހުންގެ ފަރާތުން ދައްކަން ޖެހޭނެ ފިރިމީހާ. ދެން މިސާލަކަށް އޭގަ އޮތީ އަނބިމީހާ ފިރިމީހާ ކައިރީގަ ބުނުން ތިމަންނަގެ ފަރާތުން ދައްކާލާނަމޭ ތިމަންނަ އަތުގަ ބަހައްޓޭ ލާރި. އެއީ އެހެން މައްސަލައެއް. އެއީ ދެން ފިރިމީހާއަށް އޭގެން އަނބިމީހާ ވެދޭ އިޙްސާންތެރިކަމެއް އެއީ. އަނބިމީހާގެ ސަވާބު ވެސް ލިބޭނެ. އެހެންވީމާ އެ އަމިއްލަ އަމިއްލަ އެ ކަންތައްތައް އިންނާނީ. އެކަމަކު ޒިންމާ އިނީ ފިރިމީހާއަށް އޭގަ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ފޯނުން ކީރިތި ޤުރުއާން ކިޔަވާ އަންހެނަކު ޕީރިއަޑް ވެފަ ހުއްޓާ ޤުރުއާން ފޯނުން ކިޔެވުމަކީ އެއީ ކޮންކަހަލަ ކަމެއްތޯއޭ؟ މައްސަލައެއް ނެތް، ފޯނުން ކިޔެވޭނެ. ފޯނުގަ ބީހުމަކީ އެއީ ޤުރުއާނުގަ ބީހުމެއް ނޫން އެއީކީއެއް. މިހާރު ޤުރުއާން ކިޔެވޭނެ އަންހެނުންނަށް، ޕީރިއަޑް ވެފަވާ އަންހެނުންނަށް ހަތިމުގަ ނުބީހި. ހަތިމުގަ ނުބީހި އެމީހުންނަށް އަނެއްހެން ވެސް ޤުރުއާން ކިޔެވޭނެ. އެކަމަކު މިހާރު ފޯނުގަ މިސާލަކަށް ބީހުން ތި ތާނގަ ތީނީ. މިހާރު ފޯނު ނުވާނެ ޤުރުއާނަކަށް. ފޯނު ނުވާނެ ޤުރުއާނަކަށް. އެ ހަމަ އަމިއްލަ ނިއްވާލެވޭ އެއްޗެއް. އެ ނިއްވާލުމާއެކު އެ ދިޔައީ. އެމަ އޭގެ އަދި ޤުރުއާން ނޫނަސް ބައިވަރު އެއްޗިހި ދެސް ހުންނާނެ. އެމަ ޤުރުއާނަކަށް ނުވާނެ ފޯނެއް. އެމަ ފޯނުގަ ހިފަހައްޓައިގެން އިނދެ އަނެއް ޕީރިއަޑް ވެފަވާ އަންހެނާއަށް ޤުރުއާން ކިޔެވޭނެ. މައްސަލައެއް ނޫން. އާދެ. ދެން މި ސުވާލަކީ، އަޅުގަނޑަކީ ސިހުރު ހަދާ މީހެއް ނޫނެވެ. ސިހުރާ ގުޅޭ އެއްވެސް އެއްޗެއް ވެސް އެއްވެސް އިރެއްގަ ގެންގުޅުނު ވެސް މީހެއް ނޫނެވެ. މީހަކާ ބައިވެރިވެގެން ވެސް އެފަދަ ކަމެއް ދުވަހަކު ވެސް ނުކުރަމެވެ. އެހެންނަމަވެސް ދާދި ފަހުން ބަޔަކު ވަނީ އަޅުގަނޑު އެކި މީހުންނަށާ ތަންތަނަށް ސިހުރު ހަދާފައިވާ ކަމަށް ބުނެ، ސޯޝަލް މީޑިއާއާ ރަށުތެރޭގަ މި ދޮގު ވާހަކަ ފަތުރާ އަޅުގަނޑުގެ އަބުރު ނަގާލާފައި. މި ތުހުމަތު އެޅުވި ސަބަބަކަށް ވަނީ ދިރާސީ ރުޤުޔާކޮށްގެން އޭގެ ފާލަން އަޅުގަނޑު އަރާކަމަށް ބުނޭ. އަޅުގަނޑު ސުވާލަކީ ދިރާސީ ރުޤުޔާކޮށްގެން މިގޮތަށް ބަލާ ބެލުން މީ ރަނގަޅު ކަމެއްތޯ؟ ރަނގަޅު ކަމެއް ނަމަ އަޅުގަނޑު ނުކުރާ ކަމެއް ކުރި ކަމެއްގެ ގޮތުގަ މި ފެންނަނީ ކީއްވެގެންތޯއޭ؟ އާދެ، މިހާރު އަޅުގަނޑުމެންނަށް އެނގެންޖެހޭނެ މިހާރު އެ ރުޤުޔާ އަދި ކުރިޔަސް ރުޤުޔާ ކޮށްގެން ވެސް މި ވާގޮތުގެ ޝަރުޢީ ރުޤުޔާ ކޮށްގެން ވެސް އެބަ ޖިންނި އެބަ ހާޒިރު ކުރޭ އެބަ. ޖިންނި އެބަ ހާޒިރު ކުރޭ އެބަ ބަލި މީހާގެ ހަށިގަނޑަށް. އެ ސިހުރު ޖެހިފައިވާ މީހާގެ ހަށިގަނޑަށް ޖިންނި ހާޒިރުކޮށްގެން ޖިންނި ކައިރީގަ އެބަ އަހާ ވާހަކަތައް. އެކަމަކު ޖިންނި ކައިރީގަ އަދި ޝަރުޢީ ރުޤުޔާ ކުރާ މީހާ ވެސް އޭނާ ވެސް ދަންނަން ޖެހޭނެ މި ޖިންނިއަކީ މި ދޮގު ހެދުން ބޮޑު ބައެއް ޖިންނިންނަކީ. ދޮގު ހެދުން ބޮޑު ބައެއް. އެ މީހުން ދައްކާ ވާހަކައެއް އެ ދަލީލާ އެއްކޮށް ނޫނީ އެ ގަބޫލުކޮށްގެން ނުވާނެ. އެކަން ފެނުނިއްޔާ ނޫނީ ގަބޫލުކޮށްގެން ނުވާނެ އެމީހުން ބުނާ އެއްޗެއް. ހަގީގަތަށް ފެނުނިއްޔާ ނޫނިއްޔަކާ ގަބޫލުކޮށްގެން ނުވާނެ އެމީހުން ބުނާ އެއްޗެއް. އެހެންމާ އެ މީހުން ހަދާފާނެ ދޮގުވެސް. އެގޮތަށް އަސްލު ޝޭޚް ސުވާލުވެސް ނުކުރެވޭނެ ދެއްތޯ؟ އެގޮތަށް ޣައިބުގެ ކަންތައްތައް. ޣައިބުގެ ކަމަކާ ބެހޭ ގޮތަކުން ނުކުރެވޭނެ ސުވާލެއް. އެކަމަކު ހިއްސީ ކަންތައްތަކާ ބެހޭ ގޮތުން ސުވާލު ކުރެވިދާނެ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވޭ. މިސާލަކަށް، ވައްކަމެއް ކޮށްގެން. މިހާރު އެ ވައްކަން ކުރީ ކާކުތޯ؟ މިހާރު އެ އޮތީ މީހަކު ކޮށްފަތާއޭ. އެ ވައްކަން ކުރި އެއްޗިތައް ބެހެއްޓީ ކޮންތާކުތޯ އޭނާ؟ އެކަހަލަ ސުވާލުތައް ކުރެވިދާނެތޯ؟ އެއީ މިސާލަކަށް އޭނާ ފެނިފަ ހުރެދާނެ ޖިންނިއަށް. އެކަމަކު މިސާލަކަށް ޣައިބުގެ ކަންތައްތަކާ ބެހޭ ގޮތުން މާނަވީ އެއްވެސް ކަމަކާ ބެހޭ ގޮތަކުން ސުވާލެއް ނުކުރެވޭނެ. އޭނާވެސް ނޭނގޭ ކަންތައްތައް އެ ހުންނަނީ. މިސާލަކަށް، މިހާރު ސިހުރު ހެދީ ކާކުތޯ؟ ސިހުރު ހެދި މީހާ އޭނަ އެނގިދާނެ ފަހަރެއްގަ. ސިހުރު ހެދި މީހާ ޖިންނި އެނގިދާނެ. އެއީ ވާނެ ގޮތަކީ އެ ހެދި ސިހުރުގެ ސަބަބުން މީނަ ވަދެ މި އުޅެނީ. އެހެންވީމާ އޭނާ އެނގިދާނެތާ ސިހުރު ހެދި މީހާ. ސިހުރު ހެދި މީހާ އެނގިދާނެ. އެ ސިހުރު ހެދި މީހާ ތަބާވުމުގެ ގޮތުން މީނާ މިއޮތީ ވަދެވެސް. މީނާ ހަށިގަނޑު ތެރެއަށް ވަދެ މި އުނދަގޫތައް މި ކުރަނީ ވެސް. އެހެންވީމާ އެ މީހާ އެނގިދާނެ. އެކަމަކު ސީދާ އެ މިވެނި މީހެކޭ ސިހުރު ހަދަނީ އެހެން ބުނެގެން އަދި އެ މީހުން ގަބޫލުކޮށްގެން ނުވާނެ. އެ ފިތުނަ އުފައްދަން ވެސް އޭނާ އެގޮތަށް ބުނާނެ. އާއިލާ ތެރޭގަ ގިނަ ފަހަރަށް އާއިލީ މީހެއްގެ ވާހަކަ ބުނާނީ ވެސް. އެއީ އާއިލާ ތެރޭގަ ފިތުނަ އުފައްދާ އާއިލީ ގުޅުންތައް ކަނޑާން އޭނާ ބޭނުންވާނެ. އެހެންމާ އެ ކަހަލަ ކަންތައްތައް ގަބޫލުކޮށްގެން ނުވާނެ. އެ ކަހަލަ ކަންތައްތައް ގަބޫލު ކުރަން ޖެހެނީ ފެނުނީމަ. މާނަޔަކީ އޭނާ އެ ކަހަލަ ކަމެއް ކުރާތަން ފެނުނީމަ ގަބޫލު ކުރަން ޖެހެނީ އޭނާ އެ ކަހަލަ ކަންތައް ކުރާ މީހެއްކަމަށް. އާދެ. އާދެ. ދެން ޝޭޚް މީގަ މި އެބަ ފާހަގަކޮށްފަވޭ މި ދިރާސީ ރުޤްޔާކޮށް އޭގެ ފާލަށް އަޅުގަނޑު އަރާ ކަމަށް ބުނޭ. އިނގޭތޯ؟ މީގަ މި އަޅުގަނޑަށް މި ޚަބަރު ލިބޭ ގޮތުން ދިވެހިރާއްޖޭގެ ހަމަ މި ރުޤްޔާ ޝަރުޢީ، އިނގޭތޯ، ޝަރުޢީ ރުޤްޔާ ކުރައްވާ ބޭބޭފުޅުން ވެސް ރުޤްޔާ ކުރެއްވުމުގަ މި އެއްކަލަ ގޭގޭގެ މިސާލަކަށް ސިހުރު ހަދާފަ ހުރި ތަން ދެނެގަތުމަށްޓަކާ މި ޗާޓު ބޭނުން ކުރައްވާ ކަމަށް. އެ ދެން އެ ބޭފުޅުން ކިޔަވަމުން ދާއިރުގަ ޗާޓުގަ އިނގިލި ޖައްސާގެން ވަކި ހިސާބަކަށް އައިމަ އެ ހިސާބުތައް އެނގޭ ކަމަށް އެ އަންނަ އެ މި ބަލިމީހާ ލައްވާ މި ކުރުވަނީ ކަންތައް. އޭނާއަށް ވާ ގޮތްގޮތުން މި ހިސާބުގަ، މި ގޭގެ މި ހިސާބުގަ ސިހުރު ވަޅުލެވިފަ ވާކަން ދެނެގަނެފަ، އެ ހިސާބު ގޮސް ކޮނެ އެ ސިހުރު ނަގާ ނައްތާލާ ކަމަށް. މީ ކޮންކަހަލަ ކަމެއްތޯ މިކަމުގަ؟ އަދި ހަމަ ބޭކާރު ކަންތައްތައް އެ ހުންނަނީ. ބޭކާރު. މާނަޔަކީ އެ ކަންތައްތަކަކުން ނޭނގޭނެ. މިހާރު އެ ވަޅުލާފަ ހުރި އޭނާ ބޭނުންވާނެ ކަހަލަ ބައިވަރު ކަންތައްތައް ގެއްލުން ދޭން، އިތުރު ގެއްލުންތައް ދޭން. ތަށިމުރި ޖަހާފަ ހުރި ގޭ. ތަށިމުރި ޖަހާފަ ހުރި ގޭން އެ ގޭގަ މިސާލެއް ގޮތަށް އިނގިލި ޖައްސައިގެން ދަނިކޮށް ތަށިމުރިތައް މެދުން ޖެހިދާނެ ތަޅާން ވެސް ތަށިމުރިތައް. އެ ކިހާ ބޮޑު ގެއްލުމެއް. އެ ސޯފާތައް ފަޅާ ހަދާ އެބަ. ގޭތެރޭގަ ހުރި ސޯފާތައް ފަޅާ ހަދާ އެބަ. ކިހާ އަގު ބޮޑެތިކޮށް ގަނެފަ ހުރި ސޯފާތަކެއް އެއީ. އެއީ ނުބައި އެއްޗެއް. އެ އެއްގޮތަކަށް ވެސް ހަގީގަތެއް ހުރި ކަންތައްތަކެއް ނޫން. އެއީ އެ ހަލާކު ކުރާކަށް ނުޖެހޭނެ. ޝަރުޢީ ރުޤްޔާ ކޮށްގެން އެ އެއްޗިތައް ހަލާކު ކުރާކަށް ފުނޑު ފުނޑު ކުރާކަށް ނުޖެހޭނެ. އެއްގޮތަކަށް ވެސް ނުޖެހޭނެ. އެއީ ހަމަ ބޭކާރު. އެ ހައްދު ފަހަނަ ގޮސް ތިބި މީހުން އެއީ ޝަރުޢީ ރުޤްޔާއޭ ކިޔައިގެން. އެ މުޅި މީހުންގެ ގެދޮރު ހަލާކުކޮށް، މީހުންގެ މުދަލަށް ގެއްލުން ދީ، އެއްގޮތަކަށް ވެސް އެ ޝަރުޢީ ރުޤްޔާއަކުން ކުރަން ޖެހޭ ކަންތައްތަކެއް ނޫން. އެއީކީ އަދި ޝަރުޢީ ރުޤްޔާގެ އަހުލުވެރިން އެ ކަންތައްތަކަށް ބާރު އަޅުއްވާފައެއް ނުވޭ. އެ ކަންތައްތައް ކުރާކަށް ގޮވާލައްވާފައެއް ވެސް ނުވޭ. ދެން މިހާރަކަށް އައިސް ރުޤްޔާ ކުރާ ބައެއް މީހުން ރުޤްޔާގެ ނަމުގަ ކުރަމުންދާ ކަންތައްތައް އެ މީހުންގެ ގެދޮރު ސުންނާފަތިކޮށް، މީހުންގެ މުދަލަށް ގެއްލުން ދީ، އެ މާ މޮޅެތި މީހުންގެ ގޮތުގަ ވެގެން ރުޤްޔާ ކުރާ. އެ ގިނަ ފަހަރަކަށް އެ އެއްޗެއްގެ މާނައެއްވެސް އެމީހުންނަކަށް އެނގެނީއެއް ނޫން. ކިޔަވާ އެއްޗެއްގެ މާނައެއްވެސް އެނގެނީއެއް ނޫން. ކިޔެވޭ އެއްޗެއްވެސް އެނގެނީއެކީ ނޫން. މި ކޯޗެއް ކަމެއް މި ކިޔެވެނީކީވެސް އެނގެނީކީ ނޫން. އެ ކަހަލަ މީސް މީހުން ގެނެސްގެން މި އުޅެނީ ހަމަ ޗާޓު ކުރާހެން ހަމަ އެ ކުރީގެ ފަންޑިތަވެރިންނެކޭ މި ފާލު ބަލާ ރަމަލު ޖަހާ ކަންތައްކޮށް އުޅޭ މީހުންނެކޭ މި މީހުންނެކޭ ހަމަ އެއްވެސް ތަފާތެއް ނެތް. އެއްވެސް ތަފާތެއް ނެތް. އާދެ، އެ ހަމަ ބޭކާރު ކަންތައްތައް އެއީ، އެ ޝަރުޢީ ރުޤްޔާއަކު ނޯންނާނެ އެއްގޮތަކަށް މީހުންގެ މުދަލަށް ގެއްލުން ދީ، ގެދޮރު ތަޅާ ސުންނާފަތި ކުރާކަށް. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ހަށަން ބަންނަން ސާބިތުވާ ގޮތްތަކަކީ ކޮބައިތޯއޭ؟ އާދެ، ހަށަން ބަންނަން ސާބިތުވާ ގޮތްތަކަކީ ދެން ތަނެއް ނެތްތާ ހިތާކު ސުވާލު ކޮށްފައޭ. ގޮތްތަކަކީ ކޮބައިތޯ؟ ގޮތްތަކަކީ ކޮބައިތޯ؟ ފުރަތަމަ ދެ އަތްތިލަ. އަތްތިލަ މަތީގަ އަތްތިލަ ބޭއްވުން. އާދެ. ދެން މި އިންނަނީ އަތުގެ ކުޑަހުޅު މަތީގަ ކުޑަހުޅު ބޭއްވުން. ކުޑަހުޅު ބޭއްވުން ދެން މި އިންނަނީ. ދެން މި އިންނަނީ އަތުގެ އަތްދަނޑި މަތީގަ އަތްދަނޑި ބޭއްވުން. އުޅަނބޮއްޓާ ހަމަޔަށް. އުޅަނބޮއްޓާ ހަމަޔަށް. އެއަށްވުރެ ބޮޑުކޮށްގެން ނުވާ އުޅަނބޮއްޓާ ހަމަޔަށް އިންނަނީ. އާދެ، މި ތިން ގޮތް މި އިންނަނީ ހަށަން ބަންނަ ގޮތްތަކުގެ ތެރޭގަ. ދެން މީގެ ތެރެއިން ވެސް އެންމެ ޞައްޙަ ގޮތަކީ އެއީ ކުޑަހުޅު މަތީގަ އަތުން ހިފަހައްޓައިގެން ހުރުން. ވާތު ކުޑަހުޅު މަތީ ކަނާތުން ހިފަހައްޓައިގެން ހުރުން. މީ އެންމެ ޞައްޙަ ގޮތަކީ. އާދެ، މީ އެންމެ ޞައްޙަ ގޮތް ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ކޫޢު ކިޔަނީ މިތަނަށް. ކޫޢު ކިޔަނީ މިތަނަށް. މިތާނގަ އެކަލޭގެފާނު ނަމާދުގަ ހަށަން ބަންނައިރު ހިފަހައްޓަވަން ހުންނަ ކަމަށް ސާބިތު. އަލް ކޫޢުގަ، ކޫޢު މި ކިޔަނީ މި ކުޑަހުޅު މައްޗަށް މިތަނަށް. މި އަރާފަ މި ތަންގަނޑު މައްޗަށް މި ކިޔަނީ. އެމަ މިތަނުގަ ހިފަހައްޓާން ހުރުން މި އެންމެ ޞައްޙަ ގޮތް. ދެން ބައެއް މީހުން އެބަ ހުރި ކިޔާފަ އެއީ އުޅަނބޮއްޓޭ. އުޅަނބޮށީގަ ހިފަހައްޓާން ހުރުމޭ. އެއީ އެއްގޮތަކަށް ސާބިތުވާ ކަމެއް ނޫން. އަލް ކޫޢު ނުކިޔާ އުޅަނބޮއްޓަކަށް. ޢަރަބި ބަހުގެ އަހުލުވެރިން އެއްވެސް ބަހުގެ އަހުލުވެރިޔަކު އަލް ކޫޢު ނެތް އުޅަނބޮއްޓަކަށް ކިޔާފައެއް. އުޅަނބޮއްޓަކަށް ނެތް، އުޅަނބޮއްޓަށް އިނީ ހަމަ އަލް މިރްފަޤު ކިޔާފަ. ޢަރަބި ބަހުން އަލް މިރްފަޤު ކިޔާފަ އިނީ އުޅަނބޮއްޓަށް. އުޅަނބޮއްޓަކަށް އަލް ކޫޢު ކިޔާފައެއް ނެތް. ކޫޢުގަ ހިފަހައްޓާގެން ހުންނެވި ކަމަށް އިންނަނީ. ދެން ބައެއް މީހުން ކޫޢު އެއީ އުޅަނބޮއްޓޭ ކިޔާފަ އެބަ ހުރި ބައެއް ފޮތްތަކުގަ. އެކަމަކު އެއީ ސާބިތު ކަމެއް ނޫން އެއީކީ. އެއީ މަރްޖޫޙު ގޮތެއް، އެއީ އެއްގޮތަކަށް ސާބިތުވާ ކަމެއް ނޫން އެއީކީ ކޫޢު އެއީ އުޅަނބޮށި ކަމަކަށް. އުޅަނބޮއްޓަކީ އަލް މިރްފަޤު. އެމަ އަލް ކޫޢު އެއީ މި ކުޑަހުޅު އެއީ. ކުޑަހުޅުމަތީގަ އެކަލޭގެފާނު ހިފަހައްޓަވައިގެން ހުންނެވި ކަމަށް ސާބިތު. ކުޑަހުޅުމަތީގަ، ކޫޢުގަ ހިފަހައްޓާން ހުންނެވި ކަމަށް. އެ ކުޑަހުޅު އެއީ. އާދެ، މިތާނގަ މިހެން ހިފަހައްޓާން ހުންނެވި ކަމަށް މީ އެންމެ ޞައްޙަ ގޮތަކީ ނަމާދުގަ އަށަނބަނދެގެން ހުރުމަށް. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، މި ޚުލަފާއުއް ރާޝިދޫންގެ ހަތަރު، ނޫން، ނޫން، އިމާމުވެރި ބޭކަލުން އިނގޭތޯ؟ އިސްލާމް ދީނުގެ އިމާމުވެރި ބޭކަލުން ހަތަރު އިމާމުންގެ ތަޢާރަފެއް ދެއްވަބަލާށޭ. އާދެ، އިމާމުން ދެން ވަރަށް ގިނަ. އިމާމުވެރި ބޭކަލުންނަކީ ދެން ވަކި ވަރަކަށް ޢިލްމު ދިޔާމަ ޢިލްމުވެރިން ދެއްވާފަވާ ލަޤަބެއް އެއީ. ވަކި ވަރަކަށް ޙަދީޘް ހިތުދަސް، ވަކި ވަރަކަށް ފިޤުހުގެ ޢިލްމު ކުރިއަރާ ދިޔާމަ ލިބިވަޑައިގެންފަވާ ލަޤަބެއް އެއީ. ދެން ހަތަރު އިމާމުން ގޮތުގަ ފިޤުހީ ގޮތުން މަޝްހޫރުވެފަވާ ހަތަރު އިމާމުންނަކީ އެއީ އިމާމް އަބޫ ޙަނީފާ، މީ ދެން ޢުމުރުގެ ތަރުތީބުން އަޅުގަނޑު ކިޔަނީ. އިމާމް އަބޫ ޙަނީފާ، އިމާމް މާލިކް، އިމާމް ޝާފިޢީ، އިމާމް އަޙްމަދު ބުނު ޙަންބަލް. މި ހަތަރު އިމާމުން އެއީ. ދެން އިމާމް އަބޫ ޙަނީފާ އެއީ ކޫފާގަ އެކަލޭގެފާނު އުޅުއްވި. އެކަލޭގެފާނުގެ ފިޤުހު ބިނާވެފަ ވަނީ ކޫފާގަ. އެތާނގަ އިރާޤުގަ، ކޫފާގަ. ދެން އިމާމް މާލިކް އެކަލޭގެފާނު އުޅުއްވީ މައްކާގަ. މައްކާ، މަދީނާ އެ ހިސާބުގަނޑުގަ އެކަލޭގެފާނުގެ ފިޤުހު ޤާއިމްވީ. ދެން އިމާމް ޝާފިޢީ އެކަލޭގެފާނު އުޅުއްވާފަ ވަނީ މިޞްރުގަ. އެކަލޭގެފާނުގެ ފިޤުހު ޤާއިމްވެގެން ދިޔައީ މިޞްރުގަ. ދެން އިމާމް އަޙްމަދު ބުނު ޙަންބަލް އެކަލޭގެފާނު އުޅުއްވީ ބަޣްދާދުގަ. އެކަލޭގެފާނުގެ ފިޤުހު އެ ހިސާބުގަ ފާޅުވެގެން ދިޔައީ. އާދެ. އާދެ. ދެން އިމާމު ޝާފިޢީ މި މިޞްރަށް ވަޑައިގަތީ ފަހުން، މި މިޞްރުގެ ކުރިން އެހެން ތަނެއް؟ އިރާޤުގަ އުޅުއްވި. އާދެ. އިރާޤުގަ އުޅުއްވި. ދެން އިރާޤުގަ އުޅުމަށްފަހު މަދީނާގަސް އުޅުއްވި. އާދެ. މަދީނާގަސް އުޅުއްވި، އިރާޤުގަސް އުޅުއްވި. ދެން އަނެއްކާ މަދީނާގެ އެންމެ ﷲގެ ނަބިއްޔާގެ ޢާއިލާ އެންމެ ގާތް ބޭފުޅަކީ ވެސް އެއީ އިމާމް ޝާފިޢީ ކަމަށް، ހާޝިމް ވަންހާގެ ބޭކަލެއް ކަމަށް އިންނަނީ އިމާމް ޝާފިޢީއަކީ. އެކަލޭގެފާނު އުޅުއްވި މަދީނާގަ ވެސް. ދެން އެ ބޭކަލުންނަކީ އެއީ އޭރުގަ އެއްތަނެއްގަ އެގޮތަށް ތިއްބަވާ ބޭކަލުންނެއް ނޫން. އެކި ގައުމުތަކަށް އެގޮތަށް ހިޖުރަ ކުރައްވަމުން އެގޮތަށް. ދެން ޣައްޒާގަ އުޅުއްވި ކަހަލަ މި ވާހަކައެއް އިނގޭތޯ؟ އާދެ. އެހެންވެގެން އެ ސުވާލު މި ކޮށްލީ. އުޅުއްވާފަ ހުރެދާނެ، ބަލާލަން ޖެހޭ ތާރީޚު. އާދެ. އާދެ، ދެން އެ ޢުމުރުގެ ފަހުބައި އެކަލޭގެފާނު މިޞްރުގަ ހޭދަކުރެއްވި. އެކަލޭގެފާނުގެ އޮންނާނެ ދެ މަޒުހަބު. އެއީ މަޒުހަބު ޤަދީމާ، މަޒުހަބު ޖަދީދާ. އާދެ. ޖަދީދު އެއީ އާ މަޒުހަބު. އޭގަ ހުންނާނެ ވަރަށް ގިނަ ފިޤުހީ މައްސަލަތައް ތަފާތުވެފަ. ފަހުގެ އެ މިޞްރަށް ވަޑައިގެން ފަހުން އެކަލޭގެފާނު ބައެއް ފިޤުހީ މައްސަލަތައް އެކަލޭގެފާނު ބަދަލު ކުރެއްވި. އާދެ. މުސްކުޅި ޢުމުރުފުޅުގަ. އާދެ. ދެން މި ސުވާލަކީ، ނަމާދުގަ ދިވެހި ބަހުން ދުޢާ ކުރެވިދާނެތޯ؟ ގިނަ ފަތުވާ ދެއްވާ ބޭރުގެ ބޭފުޅުން ވިދާޅުވާ ގޮތުގަ ބޭނުން ބަހަކުން ދުޢާ ކުރެވިދާނެ. އެގޮތަށް ސުވާލު އިނގޭތޯ؟ އާދެ، ފަރުޟު ނަމާދަކު ޢަރަބި ބަސް ފިޔަވާ އެއްވެސް ބަހަކުން ނުކުރެވޭނެ ދުޢާއެއް ފަރުޟު ނަމާދަކު. އާދެ. އެއީ ނަމާދަކީ ތައުޤީފީ އަޅުކަމެއް، މާނަޔަކީ އެ އައިސްފަ އޮތް ގޮތަށް އެކަން ކުރަން ޖެހޭނީ. އައިސްފަ އޮތް ގޮތަށް ކުރަން ޖެހޭނީ، އިތުރު އެއްވެސް ބަދަލެއް އަޅުގަނޑުމެންނަކަށް ނުގެނެވޭނެ ތައުޤީފީ އަޅުކަމަކަށް. އެހެންމަ ނަމާދަކީ ތައުޤީފީ އަޅުކަމަކަށް ވާތީވެ، ނަމާދުގަ އަޅުގަނޑުމެން އައިސްފަ އޮތް ގޮތަށް ކުރަން ޖެހޭނެ، ޢަރަބި ބަހުން ކުރަން ޖެހޭނެ ހުރިހާ ދުޢާއެއް ފަރުޟު ނަމާދުތަކުގަ. ދެން އޮތީ ސުންނަތް ނަމާދުތަކުގަ. ފަރުޟު ނަމާދުތަކުގަ ޙަނަފީ މަޒުހަބުގެ އެކަނި ތަފާތެއް ހުރީ. ދެން އެހެން ހުރިހާ ދަންނަ ބޭކަލުން އިއްތިފާޤު ފަރުޟު ނަމާދުގަ ޢަރަބި ބަސް ފިޔަވާ އެހެން ބަހަކުން ދުޢާއެއް ނުކުރެވޭނެ ކަމަށް. ދެން ޙަނަފީ މަޒުހަބުގަ ދެން ވަރަށް ގިނަ ކަންތައްތަކުގަ އެހެން ހުންނާނެ ތަފާތުތައް. އެއީ ދެން އަޅުގަނޑުމެން އެހާ ބޮޑަކަށް ބަލާކަށް ޖެހޭ ވަރު ކަމެއް ތައްތަކެއް ނޫން. އެއީ ގިނަ ފަހަރަށް ހުންނަ ދަލީލުން ބޭރު. އާދެ. ދަލީލެއް ނެތް. ދަލީލެއް ނެތް، ހަމަ އަމިއްލައިން އެގޮތަށް ވިދާޅުވެފަ ހުރީ ޙަނަފީ މަޒުހަބުގެ ތެރޭގަ ފަރުޟު ނަމާދުގަ ވެސް ޢަރަބި ނޭނގޭ މީހުންނަށް އަމިއްލަ ބަހުން ދުޢާ ކުރެވިދާނެ ކަމަށް. އެކަމް ފަރުޟު ނަމާދަކު ނުކުރެވޭނެ. އެއީ ގާތްގަނޑަކަށް ހަމަ ޖުމްހޫރު ދަންނަ ބޭކަލުން އިއްތިފާޤު. ދެން އޮތީ ސުންނަތް ނަމާދުތަކުގެ. ދެން ސުންނަތް ނަމާދުތަކުގެ އިޚްތިލާފް. ސުންނަތް ނަމާދުތަކުގެ އިޚްތިލާފް، ސުންނަތް ނަމާދުތަކުގެ ވަރަށް ގިނަ ދަންނަ ބޭކަލުން ވިދާޅުވޭ އެމީހެއްގެ ބަހުން ދުޢާ ކުރެވިދާނެ ކަމަށް. އެމީހެއްގެ ބަހުން ދުޢާ ކުރެވިދާނެ ކަމަށް ސުންނަތް ނަމާދުތަކުގަ. ދެން މިކަމުގަ އަޅުގަނޑު ދެކޭ ގޮތް، ސުންނަތް ނަމާދުތަކަކު ވެސް ނުކުރެވޭނެ ޢަރަބި ބަސް ފިޔަވާ އެހެން ބަހަކުން ދުޢާއެއް. ސުންނަތް ނަމާދުތަކަކު ވެސް. އެއީ އަޅުގަނޑު ދެކޭ ގޮތަކީ. ސަބަބަކީ، ނަމާދުގެ ސުންނަތް ނަމާދަކު ވެސް އެއްވެސް ތަފާތެއް ނެތް ފަރުޟު ނަމާދެކޭ. ހަމައެކަނި ޙުކުމުގަ ތަފާތުވޭނީ، ޙަރަކާތަކު ކިޔާ އެއްޗިއްސަކު އެއްވެސް އެއްޗަކު ނެތް ތަފާތު ކުރައްވާފައެއް، ﷲގެ ނަބިއްޔާއެއް، ޞަޙާބީ ބޭކަލަކު ނެތް ތަފާތު ކުރައްވާފައެއް. އެހެންވީމާ ހަމަ ފަރުޟު ނަމާދުތަކޭ އެއްފަދައިން ހަމަ ސުންނަތް ނަމާދުތަކުގަ ވެސް އަޅުގަނޑުމެން ޖެހޭނީ ހަމަ އައިސް އޮތް ގޮތަށް އެކަން ކުރަން ޖެހޭނީ. އެހެންވީމާ ސުންނަތް ނަމާދުތަކުގަ ވެސް ހަމަ ޢަރަބި ބަހުން ކުރަން ޖެހޭނީ ދުޢާތައް. ދިވެހި ބަހަކުން ނުކުރޭ. ނަމާދުން ބޭރުގަ ކުރަންވީ ހަމަ އެމީހަކު ބޭނުން ބަހަކުން. ނަމާދުތަކުގެ ތެރޭގަ ކުރަން ޖެހޭނެ ޢަރަބި ބަހުން. އެހެންވީމާ ޢަރަބި ބަހުން ނަމާދުތަކުގެ ތެރޭގަ ކުރަން ބޭނުންވާ ކަމުގަ ވެއްޖިއްޔާ، ޢަރަބި ބަހުން އެމީހަކު އެދޭ ދުޢާއެއް ޢަރަބި ދަންނަ މީހަކު ލައްވާ ޢަރަބި ބަހަށް ބަދަލުކޮށްލާ. ޢަރަބި ބަހަށް ބަދަލުކޮށްލާ، ޢަރަބި ބަހުން ކުރޭ، ޢަރަބި ބަހުން ނަމާދުގަ ކުރަން ޖެހޭނީ ދުޢާތައް. އާދެ. ދެން ޝޭޚް އަޅުގަނޑު ހިތަށް އަރާ ސުވާލަކީ މި މިސާލަކަށް ސުންނަތް ނަމާދެއްގަ މީހަކު ދުޢާ ކުރަން ބޭނުންވި. ދެން އޭނާ ޢަރަބި ބަހުން މި ނޭނގޭ ޙާލަތުގަ އޭނާ މިސާލަކަށް ހިތުން ދުޢާ ކުރި އެ ދުޢާއަކަށް ވާނެތޯ އެ؟ ތިވާހަކަ ނަންގަންނަން އަޅުގަނޑު ވެސް މި އުޅުނީ. މިހާރު ހިތުން ވެސް ދުޢާ ކުރެވޭނެ. އާދެ. ހިތުން ވެސް ދުޢާ ކުރަން ދުޢާއެއް ވާނެ. އަނެއްކާ ހިތުން ދުޢާ ކުރިޔަކަސް ﷲ ދެނެވޮޑިގެން ވާނެ. އާދެ. މިހާރު ﷲއަށް މި ދަންނަވަނީ އެހެންނު. ﷲއަށް މި ދަންނަވަނީ، ﷲ އެބަ ދެނެވޮޑިގެންވޭ ހިތުން ދެންނެވިޔަސް. إن الله عليم بذات الصدور. ހިތުގަ އޮންނަ ހުރިހާ އެއްޗެއް ﷲ އެބަ ދެނެވޮޑިގެންވޭ. އާދެ. އެހެންވީމާ، އެއަކު ނެތްތަ މައްސަލައެއް. އެހެންމާ ޢަރަބި ނޭނގޭ މީހާ އޭނާ ހިތުން ވެސް ކޮށްލާ ދުޢާ އޭނާ އެއަށް ޢަރަބިން އޭތި ކިޔަން ނޭނގޭ ކަމުގަ ވެއްޖިއްޔާ. ސަޖިދާގަ އޮވެގެން އޭނާ ހިތުން ކުރޭ، ފަރުޟު ނަމާދުގަ ވެސް އޭނާ ހިތުން ކުރެވިދާނެ ދުޢާ. އާދެ. ހިތުން ކުރެވިދާނެ އޭނާގެ ބަހުން ދުޢާ. މައްސަލައެއް ނޫން އެއީކީ. އަދި ސުންނަތް ނަމާދުތަކުގަ ވެސް ހިތުން ކުރެވިދާނެ އޭނާއަށް ދުޢާ. އޭނާގެ ބަހުން. އާދެ. ﷲ ދެނެވޮޑިގެން ވާނެ ދެންނެވި ދެންނެވުން. އާދެ. އާދެ. އެންމެ ސުވާލަކީ، އަނބިމީހާ މިވެނި ކަމެއް ކޮށްފިއްޔާ ވަރިވާނެ ކަމަށް ބުނެފަ އިންދާ، އެކަމެއް ކުރުމުން ވަރިވާނެތޯ؟ ނަމަވެސް، ފިރިހެންމީހާ އެހެން ބުނެފަ އޮތީ، އަންހެންމީހާ ވަރިކުރުމުގެ ނިޔަތުގައެއް ނޫނޭ، އަނބިމީހާ އެކަމެއް ކުރިޔަ ނުދިނުމަށްޓަކައޭ. އާދެ، ވަރީގެ ލަފްޒުން ބުނެފަ އިނދެއްޖެ ވަރިވާނެ ކަން ކުރާއިރަށް. އާދެ. މިހާރު ފިރިމީހާ މި ބުނަނީ އަނބިމީހާ މިވެނި ކަމެއް ކޮށްފިއްޔާ އޭނާ ވަރިވާނެއޭ. ވަރިވާނެ ކަން ކޮށްފިއްޔާ. އާދެ. އެ ވަރީގެ ލަފްޒު އޭނާ އެ ބޭނުންކުރީ ޞަރީޙަ ލަފްޒު. ވަރީގެ ޞަރީޙަ ލަފްޒު އޭނާ އެ ބޭނުންކުރީ. ޞަރީޙަ ލަފްޒު ބޭނުންކޮށްފިއްޔާ ނިޔަތަކަށް ވެސް ނުބެލެވޭނެ. ހަމަ އެ ކަން ޙާޞިލުވާނެ، ކަން ޙާޞިލުވެގެން ދާނެ. ވަރި ޙާޞިލުވެގެން ދާނެ. ދެން ނުސީދާ ލަފްޒަކުން އޭނާ ބުނީ. ނުސީދާ ލަފްޒަކުން ބުނެފިއްޔާ އޭނާގެ ނިޔަތަށް ބެލެވޭނީ. އޭނާ އެކަން ހުއްޓުވުމުގެ މަޤްޞަދުގަ އެކަން ގޮތަށް ބުނެފަ އޮވެއްޖިއްޔާ އޭރަކުން ވަރިއެއް ނުވާނެ. މިސާލަކަށް، އަނބިމީހާ މިވެނި ކަމެއް ކޮށްފިއްޔާ އޭ ތިމަންނަގެ އަނތްބެއް ނޫނޭ. އަނބިމީހާ މިވެނި ކަމެއް ކޮށްފިއްޔާ ދެން އޭނާ މި ގޭގަ އުޅެގެން ނުވާނެ، އޭނާ ދެން ދާން ޖެހޭނީ އޭނާ ގެއަށޭ. އަނބިމީހާ މިވެނި ކަމެއް ކޮށްފިއްޔާ އޭނާގެ ލަގަން ތިމަންނަ ދޫކޮށްލައިފީމޭ. މިކަހަލަ ޢިބާރާތަކުން އޭނާ ބުނެފިއްޔާ އޭނާގެ ނިޔަތަށް ބެލެވޭނީ. އެއީ ވަރީގެ ޞަރީޙަ ލަފްޒެއް ނޫން އޭނާ އެ ބުނީ. ނުސީދާ ލަފްޒެއް އޭނާ އެ ބުނީ. އެމަ ނުސީދާ ލަފްޒުތަކުގަ، ވަރީގެ ނުސީދާ ލަފްޒުތަކުގަ ބެލެވޭނީ ފިރިމީހާގެ ނިޔަތަށް. އޭނާ ވަރިކުރުމުގެ ނިޔަތް ނެތިޔަކާ ވަރިއެއް ނުވާނެ، ވަރިކުރުމުގެ ނިޔަތުގަ ބުނެފިއްޔާ ވަރިވާނީ. އާދެ. އާދެ. ތަޖްވީދު ނޭނގޭ މީހަކާ، މީހަކު ކިޔަވާ ޤުރުއާނަށް އޭނާޔަށް ސަވާބު ލިބޭނެތޯ؟ އެހެން މި ބުނީ ޢާއްމުކޮށް އިހުގެ މުސްކުޅިންނަށް ތަޖްވީދު ނޭނގޭތީއެވެ. އާދެ، ތަޖްވީދު ނޭނގޭ މީހާ ވެސް އޭނާ އިޚްލާޞްތެރިކަމާއެކު ޤުރުއާން ކިޔެވީމާ އޭނާއަށް ސަވާބު ލިބޭނެ، ސަވާބު ނުލިބޭނެއެކޭ ނުބުނެވޭނެ. އާދެ. އެހެންނަމަވެސް ތަޖްވީދު އޭނާ އެއްގޮތަކަށް ވެސް ތަޖްވީދު އުނގެނެން މަސައްކަތް ނުކޮށް، އޭނާ އެގޮތަށް ޤުރުއާން ކިޔެވީމާ ފަހަރެއްގަ ފާފަވެރި ވެސް ވެދާނެ. އާދެ. ފާފަވެރި ވެސް ވެދާނެ. އެއްވެސް ވަރަކަށް މަސައްކަތް ނުކޮށް. އެ ތަޖްވީދު އުނގެނެން މަސައްކަތްކޮށް، ތަޖްވީދު އެ އަކުރުތައް ރަނގަޅުކުރަން އޭނާ މަސައްކަތްކުރުމާ އެކުވެސް އޭނާޔަށް އޭތި ނުކިޔެވޭ ކަމުގަ ވެއްޖެ އޭނާ ސަވާބު ލިބޭނެ. އޭރަށް ބުނެވޭނެ ސަވާބު ލިބޭނެ. އެކަމަކު ތަޖްވީދު އެ އަކުރުތައް ރަނގަޅު ކުރަން އޭނާ މަސައްކަތްވެސް އެއްވެސް ވަރަކަށް ނުކޮށް އެ ޤުރުއާން ކިޔެވީމާ ޢަޒާބު ލިބުން ވެސް އެކަށީގެންވޭ. އެ ސަބަބަކީ ބައެއް ލަފްޒުތައް އެބަހުރި އޭނާ ތަޖްވީދުގެ މަގު ދޫކޮށްލާފަ، އޭނާ ނުބައިކޮށް އަކުރުތަކުގެ މަޚްރަޖު ދޫކޮށްލާފަ، މަޚްރަޖު ނޫން ގޮތަކަށް ކިޔައިފިޔާ މާނަ ތަފާތުވެގެން ދާ ބައެއް ލަފްޒުތައް އެބަހަރި. މިސާލަކަށް ޔަޢްލަމޫން އިންނަ ތަނަށް ޔައްލަމޫން ކީމާ އެއޮތީ މާނަ މުޅިން ތަފާތުވެފަ. ޔަޢްލަމޫން ތަދު އިޙްސާސް ކުރޭ އެބައިމީހުން. ޔަޢްލަމޫން އެބައިމީހުންނަށް އެނގެޔޭ. އެހެންމާ އެ ވަރަށް ބޮޑެތި މައްސަލަތައް އެ ހުންނަނީ. އެ ހަމައެކަނި ޢައިނާ އަލިފާ ތަފާތުވީމާ މާނަ ފުށުން ޖެހިގެން އެ އަންނަނީ. އެހެންވީމާ އެކަހަލަ ބައިވަރު މައްސަލަތައް ހުންނާނެ އަކުރުތައް ޢަރަބި ބަހުން އިންނަ ގޮތް ނޫން ގޮތަކަށް ކިޔައިފިޔާ ވާނެ. އެހެން ވެގެން ދާނެ. އެހެންމާ އަކުރުތައް ރީތިކޮށް ކިޔޭތޯ މަސައްކަތް ކުރަން ޖެހޭނެ ޢަރަބި ބަހުގަ. މިހާރު ކޮންމެސް ކަހަލަ ޒިންމާއެއްވެސް އިންނަން ޖެހޭނެއްނު. މިހާރު ހަމަ މުސްލިމެއްގެ ގޮތުގަތަ ހަމަ ހުންނާންވީ ހަމަ އެއްވެސް ކަމެއް ނުކޮށް. ދެން ހަމަ ޤުރުއާން ވެސް ހަމަ އޭނަ ހިތަށް އެރި ގޮތަކަށްތަ ކިޔަވަންވީ؟ އެގޮތަށްތަ ބާވާލެއްވީ ﷲ ޤުރުއާން؟ އެގޮތަށް ކިޔަވަންތަ؟ الذين آتيناهم الكتاب يتلونه حق تلاوته، ﷲ ވަޙީ ކުރައްވަނީ. ތިމަން ﷲ އެބައިމީހުންނަށް ފޮތް ދެއްވި މީހުން އެމީހުން އެ ފޮތް ކިޔެވުން ޙައްޤުވެގެންވާ ގޮތުގަ އެ ފޮތް ކިޔަވަތޭ. ورتل القرآن ترتيلا. ޤުރުއާން ތަރްތީލުކޮށް ކިޔަވާށޭ. އެހެންމަ އެގޮތަށް ﷲ އަންގަވާފަ ހުރީ. އެހެންމަ އެގޮތަށް އަންގަވާފަ ހުއްޓާ އަޅުގަނޑުމެން ހަމަ ހިތަށް އެރި ގޮތަކަށް ރާސްލާފަ ހަމަ އެއްކަލަ ބަންޖެއް ކިޔާހެން ކިޔާލީމަ ޤުރުއާނަށް ވާނެތޯ ސުވާލަކީ. އެހެން ކަމަކު ނުވާނެ މުސްކުޅިއަކަސް. މުސްކުޅިއަކަސް ހަމަ އޭނާވެސް މަސައްކަތް ކުރަން ޖެހޭނެ އަކުރުތައް ކިޔޭތޯ. ދެން މަސައްކަތް ކުރުމާއެކު އެ ރަން ހާސިލު ނުވީ. ދެން އެއީ އެހެން މައްސަލައެއް. އެއީ އެހެން މައްސަލައެއް. އޭރުން ދެން އޮންނާނެ ގޮތަކީ އެ ކޮށް ކޮށާގެން ޤުރުއާން ކިޔަވާ މީހާއަށް ﷲ ދެ އަޖުރު ދެއްވައޭ ބުނާ ފަދަ. އެ ޙަދީޘްގައި އެބައިން ދެ އަޖުރު ދެއްވައޭ، އޭނާ އެ މަސައްކަތް ކުރި ކަމުގެ އަޖުރާއި ކިޔެވި ކަމުގެ އަޖުރާ އޭނާ ލިބޭނެ. އެ ކޮށް ކޮށާގެން އެއީ އޭނާ އެ އަކުރުތައް ރަނގަޅު ކުރަން މަސައްކަތް ކުރުމާ އެކުގަ އޭނާ އެ ގޮތަށް އޭނާ ކިޔެވީ. ދެން އޭނާއަށް ނުވީ ރަނގަޅު މަސައްކަތް ކޮށްގެން ވެސް. އެހެންމާ އެއީ ދެން އެހެން މައްސަލައެއް އޭނާ ރަނގަޅު ނުވެ. އެކަމް މަސައްކަތް ކުރަން ޖެހޭނެ އަކުރުތައް ރަނގަޅު ކުރެވޭތޯ. އެއްވެސް މަސައްކަތެއް ނުކޮށް ހުރެގެން އެ ޤުރުއާން ގޮތަށް ބަންޖެއް ހެން ކީމާ އެ ޢަޒާބު ލިބުން ވެސް އެކަށީގެންވޭ. އާދެ. ދެންމެ ސުވާލަކީ، ހަތަރު ރަކުޢަތް ނަމާދު ނުވަތަ ތިން ރަކުޢަތް ނަމާދުގެ ފަހު ރަކުޢަތުގަ، ހަތަރު ރަކުޢަތް ނަމާދު ނަމަ ފަހު ދެ ރަކުޢަތުގަ ސޫރަތުލް ފާތިޙާއަށް ފަހު އިތުރު ސޫރަތެއް ކިޔަވަން ޖެހޭނެތޯ؟ އާދެ، މެންދުރު ނަމާދު ފިޔަވާ އެހެން ނަމާދެއްގަ ސާބިތުވާކަށް ނެތް. މެންދުރު ނަމާދު ފިޔަވާ އެހެން ނަމާދެއްގަ ސާބިތުވާކަށް ނެތް. އެ ހަތަރު ރަކުޢަތް ނަމާދެއްގަ މި އިންނަނީ މެންދުރު ނަމާދު ފިޔަވާ. ހަތަރު ރަކުޢަތް ނަމާދެއްގަ ފަހު ދެ ރަކުޢަތުގަ ސޫރަތުލް ފާތިޙާ އެކަނި ކިޔަވާ. އަދި ތިން ރަކުޢަތް ނަމާދުގަ ފަހު ރަކުޢަތުގަ ދޯ؟ ފަހު ދެ ރަކުޢަތުގަ ހަމަ. ފަހު ދެ ރަކުޢަތުގަ އެއީ ފުރަތަމަ އައްތަޙިއްޔާތުން ތެދުވެ ދެން އިންނާނީ އެއް ރަކުޢަތް އިންނާނެ ދޯ؟ މަޣްރިބު ނަމާދުގަ އިންނާނީ އެއް ރަކުޢަތް. ފުރަތަމަ އައްތަޙިއްޔާތުން ތެދުވެ. އެހެންމާ މަޣްރިބު ނަމާދުގެ ފަހު ރަކުޢަތް. ފަހު ރަކުޢަތް. އެހެންމާ އެ ރަކުޢަތުގަ ސޫރަތުލް ފާތިޙާ އެކަނި ކިޔަވާނީ، އެހެން ސޫރަތެއް ނޫން. މެންދުރު ނަމާދުގަ ﷲ ގެ ނަބިއްޔާ ބައެއް ފަހަރު ފަހު ދެ ރަކުޢަތުގަ ސޫރަތުލް ފާތިޙާ ފަހުގަ ސޫރަތް ވިދާޅުވެފަ އެބަހުރި ސާބިތު. މެންދުރު ނަމާދުގަ. އެ މެންދުރު ނަމާދު ވަރަށް ދިގު ކުރައްވާފަ ހުރި ﷲ ގެ ނަބިއްޔާ. ވަރަށް ދިގު ކުރައްވާފަ ހުރި. އެހެންމާ އެ މެންދުރު ނަމާދުގެ ކަލޭފާނުގެ އަރިހުން ސާބިތު ބައެއް ފަހަރު. ބައެއް ފަހަރު އެ ހުރިހާ ފަހަރެއްގައެއް ނޫން. ބައެއް ފަހަރު ސޫރަތުލް ފާތިޙާ ފަހުގަ އެހެން ސޫރަތެއް ކިޔަވާ ވިދާޅުވުން ސާބިތު މެންދުރު ނަމާދު. އާދެ. މެންދުރު ނަމާދު ޝޭޚް ތި ވިދާޅުވީ ވަރަށް ދިގު ކުރައްވާފަ އެއްތޯ؟ އެ އާންމު ގޮތެއްގަތޯ؟ ހަމަ އާންމު ގޮތެއްގަ. މެންދުރު ނަމާދު ދިގު ކުރައްވާ ކަލޭފާނު އެ ޞަޙާބީ ބޭކަލުން ވިދާޅުވެފަ ހުރި ތިމަންނަމެން މި ގެއިން އައިސް ޣަރުޤަދު ކައިރި، އޭރު ޣަރުޤަދު މި ހުންނަނީ އެއްކަލަ މިހާރު ބަޤީޢު. ބަޤީޢު ގަބުރުސްތާނު، މަދީނާ ގަބުރުސްތާނު. އެ ބަޤީޢު އެތާނގަ އޭރު ހުންނަނީ ޣަރުޤަދު ކިޔާ ގަސް، ޔަހޫދީ ގަސް، ޔަހޫދީ ގަސް. ޔަހޫދީ ގަސް ޣަރުޤަދު. އޭގެ ގަހެއް މި ހުންނަނީ އެތާނގަ. އެތަނަށް ގިނަ ބޭކަލުން އޭރު ވަޑައިގަންނަވަނީ ފާހަނަ ކުރަން. ފާހަނަ ކުރައްވަނީ އެ ގަސް ކައިރިއަށް. ތިމަންނަމެން އެ ގަސް ކައިރިއަށް ވަޑައިގެން ތިމަންނަމެން ފާހަނަ ކުރައްވައިގެން އައިސް ވުޟޫކޮށްގެން އަދި އަންނައިރު އަދި ފުރަތަމަ ރަކުޢަތުގައޭ ވިދާޅުވަނީ. ރުކޫޢަކަށް ވަޑައެއް ނުގަންނަވައޭ. އެ ހުރިހާ ކަމެއް ކޮށްގެން ތިމަންނަމެން އަންނައިރުގަ ވެސް އަދި ފުރަތަމަ ރަކުޢަތުގައޭ ކަލޭފާނު ހުންނަވަނީ. އެ ވަރަށް ދިގު ކުރައްވާފައި ހުރި މެންދުރު ނަމާދު. މެންދުރު ނަމާދު އާންމުކޮށް ކަލޭފާނު ދިގު ކުރައްވާ. އާދެ. އާދެ. ދެން އަޅުގަނޑު ސުވާލަކީ ތިޔާ ގުޅިގެން މިހާރު އެކަލޭގެފާނުގެ މި ސުންނަތަށް ދެއްތޯ ނަމާދު ކުރުމުގެ ޖަމާޢަތުގެ މިންވަރުތަކުގެ ވެސް އެބަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ތަބާވާންޖެހޭ ދެއްތޯ. ދެން މި ޒަމާނަށް ބަލާއިރުގަ އަޅުގަނޑުމެންގެ މި މެންދުރު ނަމާދު ވަގުތަކީ މި އަނެއްހެން ބަލާއިރު އޮފީސްތައް ނިމޭ ވަގުތެއް ނޫން. އެކަމަކު ނަމާދު ވަގުތަށް ކޮންމެސް ވަރެއްގެ މި ބްރޭކެއް މި ލިބެނީ ދެއްތޯ. އެހެން ބައެއް އިމާމުން އެބަ އެ ގަޑީގަ ތަންކޮޅެއް ބޮޑަށް އެބަ އަވަސްކޮށްލާ. އެއީ އޮފީސްތަކުގަ އުޅޭ ބޭފުޅުން އެއްކަލަ މި ނަމާދަށް ވަޑައިގަންނަވާތީވެގެން އެ ބޭފުޅުންނަށް ލިބޭ ބްރޭކަކާ އެއްކޮށް އެ ގަޑި އިންނާތީވެ އެބަ އަވަސްކޮށްލާ އެކަމަށް ރިޢާޔަތްކޮށްފަ. އެނގޭތޯ؟ އެހެން ވެއްޖިއްޔާ އެގޮތަށް އެ ރިޢާޔަތް ކުރެވޭނެތޯ އެ ހާލަތު؟ މިހާރު އެކަލޭގެފާނުގެ ސުންނަތުން ތިއޮތީ ފެންނަ ދިގުކުރެއްވި ކަމަށް ދެއްތޯ؟ އެ ވަރަށް އަވަސްކޮށްލައްވާ އެބަ ހަމަ މި އެގޮތަށް އެމީހުންނަށް އެ އަވަހަށް ދިޔުމުގެ ފުރުސަތު ދޭންވެގެން. އާދެ، މިހާރު ރިޢާޔަތްކުރުމަކީ މައްސަލައެއް ނޫން. އެއީ ކިޔަން އެއީ ﷲގެ ނަބިއްޔާ ޖަމާޢަތް ބޮޑުވެއްޖެ ކަމުގަ ވާ ނަމަ، ޖަމާޢަތަށް ގިނަ މީހުން ހާޒިރުވެއްޖެ ކަމުގަ ވާ ނަމަ، ކުރުކޮށްލައްވާ ކަމަށް އެބައިން ޙަދީޘްގައިވެސް. އަދި އެކަލޭގެފާނަށް ކުޑަކުއްޖަކު ރޮއެގަންނަ އަޑު އިވިވަޑައިގަތަސް ކުރުކޮށްލައްވާ އެބަ. ހަމަ ޙާލަތަށް ރިޢާޔަތްކުރެއްވުން ޖަމާޢަތުގައި އޮތް ކަމެއް އެއީ. އާދެ، އޮތް ކަމެއް އެއީ މައްސަލައެއް ނޫން. އެކަމަކު އެކަން އާދަޔަކަށް ހެދުން އެއީ މައްސަލައެއް. އެއީ މިސާލަކަށް އެމީހުންނަށް ހަމަ ރިޢާޔަތް ކުރަން ވެގެން ދެން ބައެއް މީހުން އެބަ ތިބި ތަންކޮޅެއް ދިގުކޮށްލަން ބޭނުންވާ މީހުން މިސާލަކަށް. ދެން ހަމަ އެމީހުންނަށް އެކަނިހޭ ރިޢާޔަތް ކުރަން. އެމީހުން ހަމަ އޮފީހަށް ފޮނުވާލަން، ނަމާދު އަވަސްކޮށްލާ ގޮތަށް ފަތިސް ނަމާދު ކުރީގަ މަސްވެރިންނަށް އަވަސްކޮށްލަން ކޮށްލަނީ. އެމީހުން މަހަށްދާށޭ ކިޔާފަ އަވަސް އަވަސްކޮށްލާ ފަތިސް ނަމާދުގަ އޭރު ކިޔަވާލަނީ ކުރު ކުރު ދެ ސޫރަތް ކުރީގަ. ފަތިސް ނަމާދެއް ނުކުރާނެ ދިގެއް ކުރިއަކު. މިހާރު ދެން ފަތިސް ނަމާދު ދިގު ކުރާ، ﷲގެ ނަބިއްޔާ ދިގު ކުރެއްވި ނަމާދެއްކަން އެނގޭތީވެ މިހާރު އެބަ ދިގު ކުރޭ ފަތިސް ނަމާދު. މީހަކު ޝަކުވާ ވެސް ނުކުރެއެއްނު. ފަތިސް ނަމާދު ދިގުވެގެން ކުރޭތަ މީހަކު ޝަކުވާ؟ ނުކުރޭ ޝަކުވާ. އެކަމަކު އޭރުގަ އެންމެ ރެޔަކު ދިގުކޮށްލިޔަކަސް ނިމުނީ ކަންތައް. އިމާމް މީހާ ރޮލުން ކާލާނެ. އެ ހިސާބުގަ އުޅޭނެ. އަޅެ މިސްކިތު ތެރޭގަ ޒުވާބު ފަށާ އެބަ އޭރުގަ. އަޅުގަނޑުމެން ކުޑައިރު އަޅުގަނޑުމެން އަޑުއަހަމުވި އަޅުގަނޑުމެން ނަމާދަށް، ފަތިސް ނަމާދަށް މިސްކިތު ތެރޭގަ ސަލާން، އެއްސަލާން ދޭނެ އަނެއްސަލާން ނުދެނިސް ތެދުވެ އެބަ ޒުވާބު ފަށާ އިމާމް މީހާ. އޭރު ދެން ހޭލުންތެރިކަމެއް ވެސް ހުރީކީ ނޫން. ލާކު ޖާހިލު މީހުން، މަސްވެރިން އިމާމް މީހާ ބަވަން ފަށާނެ އަނެއްސަލާން ނުދެނިސް. އެއްސަލާން އިމާމް މީހާ ދެވޭނެ އަނެއްސަލާން ނުދެނިސް އޭނާ ބަވަން ފަށާނެ. އެންމެ ރެޔަކު ދިގުކޮށްލާފިއްޔާ، ކިރިޔާވެސް ދިގުކޮށްލާފިއްޔާ. އެ އަދި عَمَّ يَتَسَاءَلُونَ ތަންކޮޅެއް ކިޔާލާފިއްޔާ ވާވަރު މީ. އެހެންވީމާ، އޭރުގަ މީހުން ލާކު ޖާހިލު އޭރު. މިހާރަކު މީހަކު ބަވައެއް ނުގަންނާނެ އެހެންނެއް ފަތިސް ނަމާދު ދިގުކޮށްލާގެންނެއް. ދެން މެންދުރު ނަމާދު ދިގުކޮށްލާގެން އެއްޗިހި ގޮވާގެންފާނެ. އެއީ އަދި މެންދުރު ނަމާދަކަށް މީހަކަށް، މީހުންނަކަށް ނޭނގޭ މެންދުރު ނަމާދު ﷲގެ ނަބިއްޔާ ދިގު ކުރައްވާ ކަމެއް. މެންދުރު ނަމާދު ﷲގެ ނަބިއްޔާ ވަރަށް ގިނައިން ދިގު ކުރައްވާ އެބަ މެންދުރު ނަމާދު. އެހެންވީމާ މެންދުރު ނަމާދު ބައެއް ފަހަރު ދިގުކޮށްލުން އެ ހުރިހާ ފަހަރެއްގައެއް ނޫން. ބައެއް ފަހަރު ދިގުކޮށްލުން އެއީ އެދެވިގެންވާ ކަމެއް ހަމަ އެއީ އެކަލޭގެފާނުގެ ސުންނަތަށް ތަބާވުމުގެ ގޮތުން. ދެން ހުރިހާ ފަހަރަކު ހަމަ قُلْ هُوَ اللَّهُ أَحَدٌ އެއް ނޫން ކިޔަވާނީ. އޭރުން ދެން ހަމަ ނަމާދަކަށް ވެސް ނުވެއެއްނު. ބައެއް މީހުން ދެން ކިރިޔާ ދިގުވެލިޔަސް ތިބޭ މައްސަލަ ޖެހޭ މީހުން. މިހާރުވެސް އެބަ އުޅޭ. މިހާރު މި ބޮޑު މިސްކިތުގަ ކުޑަ ކުދިންތާ އެ ކުރަނީ ދޯ ގިނައިން. އެ ކުދިން ދެން ނުލާހު ރީތި ކިޔަވާލާލެއް ވެސް އަޑު އަހާލާ ހިތްވެސް ވޭ ދޯ. ނަމާދަށް މަޑުކޮށްލާ ހިތްވެސް ވޭ ގިނައިރު ހަމަ. އެ ކުދިން ރީތިކޮށް ކިޔަވާތީވެ. އެ ރީތިކޮށް ކިޔަވާ އަޑު އަހާ ހިތްވާނެ އަސްލު ޤުރުއާން. ކޮންމެ މީހަކު ވެސް އެ މުސްލިމެއް ކަމުގަ ވެއްޖިއްޔާ ﷲ ލޯބިވޮޑިގަންނަވާ އަޑު އައްސަވާ. އެކަލާނގެ ކަލާމްފުޅު ރީތިކޮށް ކިޔެވޭ އަޑު. މަލާއިކަތް ބޭކަލުން ވަޑައިގަންނަވާ ރީތިކޮށް ޤުރުއާން ކިޔެވޭ އަޑު އެއްސެވުމަށްޓަކާ. ދެން އަޅުގަނޑުމެން މުސްލިމުން ކީއްވެ އަޑު އަހާ ހިތް ނުވާނީ؟ އެ ރީތިކޮށް ކިޔަވާލެވޭ އަޑު އަހާލާ ހިތްވޭ ހަމަ. އަދި ހިތަށް އަރާ އަދި ތަންކޮޅެއް ދިގުކޮށްލާނެ ނަމައޭ. އެކަމަކު އެވަރުން ވެސް ބައެއް މީހުންގެ މައްސަލަ ޖައްސައޭ ދިގު ކުރާތީ. އެ ކުދިން އަރާ ދިގު ކުރާތީ އަޅުގަނޑު މި މިސްކިތުގެ ދަރުސް ދޭއިރުގަ، ދަރުސް ނިންމާލާއިރުގަ އެބަ އާދޭ ބައެއް މީހުންގެ ޝަކުވާޔާގެން. އެ ޝަކުވާޔާގެން އެބަ އާދޭ ދިގު ކުރާތީވެ. އާދެ. އެ ޝަކުވާ ކޮންމެސް ވަރަކަށް އަޅުގަނޑު ވެސް އެބަ ބައެއް ބޭފުޅުންގެ ފަރާތުން އެބަ މި ލިބޭ އެއްކަލަ. މި ދެން ބައެއް ބޭފުޅުން ވިދާޅުވަނީ މި މަޣްރިބް ނަމާދު ކީއްވެގެންހޭ ވާހަކައަކީ އެހާ މި ދިގުކުރަންވީ. މަޣްރިބް ނަމާދު އެކަލޭގެފާނު އެބަ ހުއްޓޭ ބައެއް ފަހަރު ދިގު ކުރައްވާ. ޠޫރު ސޫރަތް ކިޔަވާ ވިދާޅުވެފަ އެބަ މަޣްރިބް ނަމާދު. ﷲގެ ނަބިއްޔާ ޠޫރު ސޫރަތް ކިޔަވާ ވިދާޅުވި ކަމަށް އޭނި މަޣްރިބް ނަމާދުގަ. ޠޫރު ސޫރަތަކީ އެއީ ކުރު ސޫރަތެއް ނޫން. ގައުމު މިހާރަކު ނުކިޔަވާނެ އެހާ ދިގު ސޫރަތެއް. އެވަރަކަށް ނުކިޔަވާ. އެކަމް ދެން ވާގޮތަކީ އަޅުގަނޑުމެން ދިވެހިން މި އާދަވެފަ މި ތިބެނީ ވަރަށް ކުރުކޮށް ކޮށްލަން. ތަރާވީސް ވެސް އެމީހުން ބަލާނީ ކުރުކޮށް ކުރާ މިސްކިތެއް. ބަލާފަ އެ މިސްކިތަކަށް ގިނަ މީހުން ދާނީ. އެގޮތަށް އާދަވެފަ މި ތިބީ އަޅުގަނޑުމެން. މާ ކުރީއްސުރެ އާދަވެފަ މި ތިބެނީ، ކުރުކޮށް ނަމާދު ކުރާ އިމާމުން ބަލަނީ ވެސް. އެ މީސްމީހުން ފަހަތަށް މި ދަނީ ނަމާދަށް. އެގޮތަކަށް ނޫން ބަލަން ޖެހޭނެ. އާދެ. އެންމެ އަވަހަށް ކިޔާލެވޭ މީހެއްގެ ފަހަތަށް އަވަހަށް ނިންމާލާފަ ދާންވިއްޔާ މި ބޮލުން ފިލުވާލާފަ ދެން. އެގޮތަކަށް ނޫން އަޅުކަމޭ މީ. ދެން އަޅުކަން ތަންކޮޅެއް ގަޔާވެގެން ތިބެ ތަންކޮޅެއް ދިގުކޮށްކޮށްލިޔަސް ﷲ ކުޑަ ކުޑަ ވަގުތުކޮޅެއް އިތުރުކޮށްލިޔަސް ކޮބާ މައްސަލައަކީ؟ ގިނަ ވަގުތު އަޅުގަނޑުމެން ދުނިޔެއަށްޓަކާ މި ހޭދަ ކުރަނީ. ދީނަށްޓަކާ ކުޑަ ކުޑަ ވަގުތުކޮޅެއް އިތުރުކޮށްލުން އެއީ ކޮބާ މައްސަލައެއް އޭގަ؟ އާދެ. ޝޭޚް، އަޅުގަނޑު ޕްރޮގްރާމުގަ އަދިވެސް ސުވާލުތަކެއް އެބަހުރި ލިބިފަ. ވަރަށް މަދު ސުވާލުތަކެއް ދެން ހުރީ އިނގޭތޯ. އެކަމަކު ދެން މިރޭގެ ވަގުތު ކުޑަތަންވެފަ ވުމާއެކު މިރޭގެ ދެން ފަހު ސުވާލު އަޅުގަނޑު ކޮށްލާ ނިންމާލާނީ އިންޝާﷲ. މި ތާސް ކުޅުމަކީ ކޮންކަހަލަ ކަމެއްތޯ ސުވާލު ކުރައްވާ ބޭފުޅުން. އާދެ، ތާސް ކުޅުން އެ ދެން ސީދާ ޙަރާން ކަމެކޭ އަޅުގަނޑު ނުދަންނަވާނަން. އެކަމަކު އެއީ ބޭކާރު ކަމެއް، އެއީ ވަގުތު ބޭކާރު ކޮށްލުން އެއީ. މިހާރު ހެޔޮ ކަންތައްތަކަށް އޮންނަ ވަގުތުތަކެއް ބޭކާރުވެގެން އެ ދަނީ ތާސް ކުޅުމުގެ ސަބަބުން. ދެން އަނެއްކާ ތާސް ކުޅުމަކީ ދެވިހިފާ ކަމެއް، ދެވިހިފައިގެން ގޮސް މީހާ ކުރަންޖެހޭ ބައިވަރު މުހިއްމު ކަންތައްތަކުން އޭނާ އެބަ އަވަދިކޮށްލާ އެބަ. މުހިއްމު ކަންތައްތަކުން އޭނާ އެބަ އަވަދިކޮށްލާ އެބަ ތާސް ކުޅުމުގެ ސަބަބުން. ދެން އަނެއްކާ ވަރަށް ގިނަ ފަހަރަށް އެބަ ތާސް ކުޅުން އެބަ ޖުވާއަށް ވާސިލުކޮށްދޭ އެބަ، ޖުވާ ކުޅުމަށް. ހަމަ ލާރި ބަހައްޓައިގެން ކުޅޭތަން ވެސް އެބަ އާދޭ. އެހެންމާ އެ ބައިވަރު ނުބައި ކަންތައްތައް އެބަ ނިކުމޭ އޭގެ ސަބަބުން. ބައިވަރު ނުބައި ކަންތައްތައް. އެހެންމާ މުސްލިމުން، ދީނަށް ލޯބި ކުރާ މީހުން އެ ކަންތައްތަކުން ދުރުވުން އެއީ އެންމެ އެދެވިގެންވާ ގޮތަކީ. އެއީ ކޮންމެ ގޮތެއް ވިޔަސް ހަމަ ވަގުތު ބޭކާރު ކޮށްލުން އެ ޔަގީނުން ވެސް. އެއީ ވަގުތާ ބެހޭ ގޮތުން ގިޔާމަތް ދުވަހުގަ އަޅުގަނޑުމެންނާ ސުވާލު ކުރެވޭނެ. ވަގުތަކީ ބޮޑު ނިޢުމަތެއް. ވަގުތަކީ ބޮޑު ނިޢުމަތެއް. نعمتان مغبون فيهما كثير من الناس، ޙަދީޘްފުޅު ކުރައްވަނީ. نعمتان مغبون فيهما كثير من الناس. ދެ ނިޢުމަތެއްވޭ މީސްތަކުން އެ ދެ ނިޢުމަތާ މެދުގަ ފަރުވާ ކުޑަކޮށް ދޫކޮށްލާ ދެ ނިޢުމަތް. الصحة والفراغ. އެ ދެ ނިޢުމަތަކީ ކޮބާ؟ އެއީ ފުރިހަމަ ޞިއްޙަތާ ހުސް ވަގުތެއް. އެމަ މި ވަގުތަކީ މީ ވަރަށް މުހިއްމު އެއްޗެއް. ގިޔާމަތް ދުވަހުގަ މި ނިޢުމަތާ ބެހޭ ގޮތުން ސުވާލު ކުރެވޭނެ ކަންތައްތައް. އެ ވަގުތަށް ހޭދަކުރި ކޮން ކަންތައްތަކެއްގަތޯ؟ އެމަ އެ ބޭކާރު ގޮތުގަ އަޅުގަނޑުމެން އެ ވަގުތުތައް އޭރުން އެ ބޭކާރު ކޮށްލެވެނީ، ތާސް ކުޅުން ފަދަ ކަންތައްތަކުގަ އަޅުގަނޑުމެން ހޭދަކޮށްލައިފި ކަމުގަ ވާނަމަ. އެމަ އެފަދަ ކަންތައްތަކުން އަޅުގަނޑުމެން ދުރުވުން އެއީ އެދެވިގެންވާ ގޮތް. އާދެ. އާދެ، މިރޭ ޕްރޮގްރާމް ނިންމާލާ ގަޑި މިހާރު މިއޮތީ ޖެހިފަ. އަޅުގަނޑުމެންނަށް މިރޭ އަދިވެސް ބައެއް ސުވާލުތައް އެބަހުރި. އިންޝާﷲ ދެން އަންނަ ޕްރޮގްރާމެއްގަ މި ސުވާލުތަކަށް ޖަވާބު ދިނުމުގެ އުއްމީދުގަ މި ވަކިވެލަނީ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ މި ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ، އިސްލާމް ދީނާ ގުޅޭގޮތުން އަޅުގަނޑުމެންނަށް މި އަޅާ އޮޅުންތަކާ އަޅުގަނޑުމެން ސާފުކުރަން ބޭނުންވާ މައްސަލަތައް ސާފުކުރުމަށްޓަކާ އަބަދުވެސް މަސައްކަތްކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.